ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโน โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 0918630359 0855983107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่โตเตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันหนาวใส่เสื้อกันฝนครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัยใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก อากาศเปลี่ยนแปลงกันอยู่ตลอดเวลาครับ หลังจากนั้นหอบเอาข่าวเข้าทางหอนสอนใจได้ขาถูกเหกย่างปกเป๊กปกเป๊ก ข้ามท่งคุ้นกุนมาลมขีดตมมาพร้อมพี่น้อง มีเมฆมากครับ ครึมๆ คือจั่งฝนสิตก แต่ว่าก็บ่ตกครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศา 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าบ้านเฮาครับ 19 องศา 19 แก้ไขครับ 19 เปอร์เซ็นต์พี่น้อง โอกาสฝนตกยามมื้อเช้า ศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก 19 เปอร์เซ็นต์ อุณหภูมิ 26 องศา เวียงจันทน์ ศรีเชียงใหม่ ท่อกันเป๊ะ เหลียวเห็นกันพี่น้องเอ้ย ไปพุ้นกินปลา มาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม แล้วก็พี่น้องทางเมืองสังทอง แถวโซนเหนือครับ แถวโซนเหนือฟังอยู่ทาง 91 เมกะเฮิรตซ์ สุวรรณี 1991 สเตชันครับ สองสถานีกำลังออกอากาศพร้อมกันในเวลาเดียวกัน นี่คือตุ้มโฮมฮักแพงแบ่งปันครับ ฟังนำกันม่วนๆ พี่น้องทางน้ำโสม นายุงนางัว ครึมๆ คือจั่งฝนสิตก หรือว่าหม่องใดฝนตก 19 เปอร์เซ็นต์ พื้นที่สีเชียงใหม่ ยามมื้อเช้าครึมๆ ฝนบ่ตก แต่ว่าช่วงบ่ายครับพี่น้อง มาตามนัดอีกแล้ว ช่วงบ่าย บ่ายโมงเป็นต้นไป บ่ายโมงเป็นต้นไปจนฮอดพุ้นครับ 4 โมงแลง ประมาณ 4 โมงแลง บ่ายโมงหา 4 โมงแลง โอกาสฝนตก 55 เปอร์เซ็นต์ 55 เปอร์เซ็นต์ครับ สีเชียงใหม่ เพราะฉะนั้นช่วงยามมื้อแลง ช่วงค่ำๆ บัดนี้ 19 นาฬิกา ประมาณ 10 เปอร์เซ็นต์ จนซอดแจ้ง ฝนหน่อยครับ มื้อนี้ฝนหน่อยกว่ามื้อวานนี้ รอบค่ำทำมาหากินค้าขาย ยามมื้อแลงประมาณทุ่มหนึ่ง นี่ออกทำมาหากินได้ครับ ฝนประมาณ 10 เปอร์เซ็นต์เท่านั้น แต่ว่าช่วงบ่าย บ่ายโมงหา 4 โมงแลง 55 เปอร์เซ็นต์ บ้านเฮา ยามมื้อเช้าเดี๋ยวนี้ 19 เปอร์เซ็นต์ อุณหภูมิ 26 องศาเซลเซียส เวียงจันทน์ สีเชียงใหม่ท่อกันเป๊ะ เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ลูกคือหล้ามาคือเก่าครับ รายงานตัวอย่างเป็นทางการ ทั้งสองสถานี 96.5 91 เมกะเฮิรตซ์ สองสถานีกำลังออกอากาศพร้อมกันครับ มาพร้อมกับแนวดีมีประโยชน์กับกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามกกดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยามีขายครับ ทั้งเวียงจันทน์ แต่ว่าพี่น้องอยากกล่องเปล่ากระเป๋าของสามกกดาบ 500 แบบแคปซูลกินง่าย หนึ่งกับหนึ่งกล่อง อย่าถิ่มครับ เก็บไว้ซะก่อน พี่น้องเวียงจันทน์มีโอกาสข้ามมาทางสีเชียงใหม่ มาเที่ยวเชียงใหม่ มาเที่ยวดอนป่าเปื่อย เอาถือกล่องเปล่ามาแลกเสื้อไปใส่พร้อมได้ เอาถือกล่องเปล่าของสามกกดาบ หนึ่งกับหนึ่งกล่อง มาแลกเสื้อไปใส่ เอามาแลกเดี๋ยวนี้ก็ได้ เดี๋ยวนี้คือกัน อยู่ทางบ้านหม้อซอย 10 ถนนริมโขงครับ แต่ว่าแบบเก่าแบบลูกกลอน สามกกแบบลูกกลอน สามกับสามกล่อง มีรูปเทพเจ้ากวนอู อยู่เทิงกับเทิงกล่อง อันนั้นสามกล่อง มาแลกเสื้อได้หนึ่งโตครับ แต่ว่าสามกกดาบ 500 แบบแคปซูลกินง่าย แบบใหม่ล่าสุด หนึ่งกับหนึ่งกล่อง มาแลกเสื้อได้หนึ่งโต เอามาหลายได้หลาย บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ครับ ฝากพี่น้องไว้เบิดสุคน เวชภัณฑ์ยากาโน่ ปอกซอฟตี้ จำกัด ทุกร้านขายยาทางเวียงจันทน์มีขาย แต่ว่าอยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทางเวียงจันทน์ครับ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ทั้งสองสูตร ยาสีฟันหมอจุฬา สูตรดั้งเดิม สูตรเอ็กต้า กาแฟดอกเตอร์เจ เจ้าของเดียวกัน พ่อค้าแม่ขายอยากเอาไปจำหน่ายขายต่อไป เอาอยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ แต่ว่าอยากได้คำจักเส้น ทองเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ราคาทองเมื่อวานขึ้นไปอีก โอ้ หลายร้อยบาทครับ เมื่อวานทองขึ้นไปหลายร้อยบาท หลายแสนกีบครับ เมื่อวานนี้ ทางเวียงจันทน์พี่น้องอยากได้ไปเอา อยู่ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง แม่นจะได้ลูกใภ้ใหม่ลูกเขยใหม่ครับ คือเก่า ได้หลานชายหลานสาว คลอดมาเมื่อคืน คือมัดคอต่อแขนเอาลูกเอาหลาน เพิ่นว่า เอาคำจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ไปเอาหม่องเดียว สบายใจพร้อม ร้านขายคำเก่าแก่ยกให้เพิ่น ร้านขายคำแม่กองแพงคำผิว แต่ว่าพ่อบ้านแม่บ้านซักเสื้อ แม่นฝนจะตกฟ้าจะฮ้องมืดครึ้มปานใดก็อย่า นี่คือโอโมซันไซน์ครับ ผงซักฟอกใหม่ล่าสุด โอโมซันไซน์ หอมแดดสู้กลิ่นอับ แม่นจะซักยามมื้อคืน แม่นจะมืดครึ้ม ฟ้าฝนรินฝนตก เอิ้นว่าโอโมซันไซน์สู้กลิ่นอับ นี่ฝนแดดบ่ออก บ่สนครับ เพิ่นผู้ว่านี่บ่สน ใหม่โอโมซันไซน์ หอมแดดสู้กลิ่นอับ แม่นจะซักยามมื้อคืน ฝนกำลังตกกะอย่า สะอาดสดใส หอม ลดอับ ลดกลิ่นอับ ตัวจริงเสียงจริงเรื่องซักผ้า ต้องยกให้โอโมซันไซน์ ซักยามมื้อคืนก็ได้ ซักยามมื้อเว็นก็ได้ ซักตอนฝนตก มืดครึ้มก็ได้ จะหอมแดดสู้กลิ่นอับ ได้ยินแล้วก็บอกต่อๆ กันไป พ่อบ้านแม่บ้าน เอิ้นว่าผงซักฟอกใหม่ล่าสุด โอโมซันไซน์ ซักได้ทุกสถานการณ์ ได้ยินแล้วก็บอกต่อๆ กันไป ข้ามมาทางสีเชียงใหม่บ้านเฮาครับ พี่น้องทางสีเชียงใหม่เวียงจันทน์ก็คือกันล่ะครับ โอโมซันไซน์มีจำหน่ายตามศูนย์การค้า ตามร้านค้าร้านขายทั่วไป หาซื้อง่ายอยู่แล้ว แต่ว่ามื้อนี้วันอาทิตย์วันหยุด คุณหมอดอนใจดีเปิดตามปกติ ภาคเช้า 8 โมงครึ่ง ฮอดเที่ยง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง คลินิกนายแพทย์จามิกร เจดีย์ ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ เปิดปกติ เบอร์โทรศัพท์จองคิวได้ หลานน้อยไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอ จองคิวได้ 083 676 9581 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร อยากได้เนื้อไปลาบไปก้อย ไปซุมไปแซว ฉลองตำแหน่ง ฉลองผู้นำ ฉลองการเลื่อนยศเลื่อนตำแหน่งต่างๆ มื้อนี้วันหยุดอยู่แล้ว แม่นฝนจะตกฟ้าจะฮ้องครับ ซุมแซวกันต้มปิ้งย่างแซ่บปานหยัง เนื้อก้อย เนื้อสดๆ เนื้อก้อย เนื้อลาบ เนื้อจุ่มหยังก็ว่ากันไป ไปเอาไสครับ เนื้องัวน้อยสดๆ กิโลละ 220 220 บาท ไปเอาอยู่อู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว มื้อวานได้ปลาน้ำโขงครับ ปลาน้ำโขง ปลาเผาะ ปลาโถ 7 กิโลนี่อู๊ดเนื้อสด เพิ่นได้ปลาน้ำโขง โตใหญ่แท้ 7 กิโลครับ ก็ลองถามเบิ่งทางอู๊ดเนื้อสด เพิ่นจำหน่ายขายต่อแล้วบ่ หรือว่ามีคนซื้อไปแล้วบ่ 7 กิโลครับ มื้อวานนี่ ใหญ่คัก ปลาน้ำโขงแท้ๆ ขนาดแท้ ล้านเปอร์เซ็นต์ เพิ่นว่าเสี่ยอู๊ด นี่ครับ ไปเอาได้ ถามได้ อยู่อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เนื้อสดก็อยู่หั่นคือกัน ได้เนื้อสดๆ จากอู๊ดเนื้อสดเรียบร้อย ซุมแซวมื้อนี้วันหยุดวันอาทิตย์ ฉลองตำแหน่งเลื่อนตำแหน่ง ฉลองตำแหน่งผู้ซอยผู้ใหญ่บ้านได้เป็นใหม่ พอดีผู้ใหญ่บ้านแต่งตั้งให้ผมเป็นผู้ซอยเด้อ อย่าลืมไปฉลองตำแหน่ง เอาเนื้อสดๆ ต้องอู๊ดเนื้อสดทางโค้งบ้านพันพร้าวครับ อยากได้หนังไปฉายงานบุญงานบวชงานดอง งานบุญงานบวชงานฌาปนกิจต่างๆ ครับ แม้กระทั่งงานบางานบน อยากได้หนังไปฉายครับ ดนตรีม่วนๆ อยากได้หนังไปฉาย บ่ต้องคิดยาก แล้วบุญได้คือกัน บ่ว่าบุญกฐินออกพรรษาปีนี้ บุญผะเหวดหยังกะอย่า สารพัดบุญที่พี่น้องต้องการ บาบนต่างๆ ครับ แอร์ภาพยนตร์บ้านหัวทรายราคาถูกพร้อม แอร์ภาพยนตร์บ้านหัวทรายราคาถูกพร้อม ซอดแจ้งจ่างป่างก็แล้วบุญประหยัดค่าใช้จ่ายได้คือกัน ได้หนังเรียบร้อย อยากติดตั้งแอร์บ้าน มื้อนี้เดินทางเข้าเมืองทบครับ ฮอดแยกไฟแดงนาโมงเลี้ยวเข้าเมืองทบปั๊บ ห่างจากแยกไฟแดงนาโมง 300 เมตร เห็นโลด นั่นแหละครับ ร้านเต่าทอง 24 ของเจ๊เต่า มื้อนี้วันอาทิตย์เปิดบ่ เปิดครับ บ่มีมื้อหยุด บ่มีมื้อปิด ติดตั้งแอร์บ้าน ติดตั้งแอร์บ้านให้พ่อเฒ่าแม่เฒ่า ติดตั้งแอร์บ้านให้พ่อปู่แม่ย่า พ่อปู่แม่ย่าจะนอนหลับฝันแซ่บ เพิ่นว่า อย่าลืมไปเอาแอร์บ้านได้ของแถม ยี่ห้อใดกะอย่า ร้านเต่าทอง 24 กับเจ๊เต่า ไปใช้บริการก็ได้ ห่างจากแยกไฟแดงนาโมง 300 เมตร ตึกสีเหลือง ซ้ายก็สีเหลือง ขวาก็สีเหลือง นั่นแหละครับ คู่กันสองรองทั้งซ้ายทั้งขวา เต่าทอง 24 ตั้งอยู่หั่น ไปสะดวกมาสบาย หาง่ายพร้อม ติดตั้งแอร์บ้าน ได้ของแถมต้องร้านเต่าทอง 24 เจ้าเก่าเจ้าเดิม เต่าทอง 24 นอ ของเจ๊เต่า คนกองนาง คนใจดี คนใจบุญครับ แต่ว่าหลานน้อย หลานชาย หลานสาว จบ ม.3 ปีนี้ หรือว่าจบมาปีกายปีก่อน จบจาก กศน. ได้วุฒิ ม.3 ตั้งหลักใหม่ ตั้งชีวิตใหม่ พ่อกับแม่จะได้สบายใจ พ่อตู้แม่ตู้จะได้ดีใจ หลานน้อยตั้งใจเรียนหนังสือ ไปเรียนอยู่ไสค่อยจะสบายใจพ่อแม่ครับ บ่ต้องไปเรียนไกล เรียนใกล้บ้าน จบ ม.3 เรียนต่อ ปวช. จบ ม.6 เรียนต่อ ปวส. จบออกมาก็ได้เฮ็ดงานสอบรับราชการได้คือกัน เฮ็ดงานบริษัทได้คือกัน เฮ็ดงาน อบต. เทศบาล สมัครกำนัน ผู้ใหญ่บ้าน สมัคร อบต. สท. ได้คือกันทุกอย่างทุกแนว เรียนไส วิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ แต่ว่าพี่น้องคนสวนยางกรีดยางน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี อย่าลืมนาโนพลัส นาโนพลัส นาโนพลัส นาโนบลู บิ๊กซัน สามอ้ายน้อง ยาทาหน้ายาง สูตรสามพลังครับ โดยเฉพาะนาโนบลูอ้ายใหญ่ นาโนบลูสูตรเข้มข้นอ้ายใหญ่ของนาโนพลัส กำลังแถมเสื้อพร้อม ต้นยางปลูกมา 30 ปีน้ำยางบ่ไหล อย่าลืมใส่นาโนบลูไปทาครับ นาโนบลูทาต้นยาง ทาต้นยางอายุ 30 ปีปลูกมาโดนแล้ว จนบ่อยากไหลแล้ว น้ำยางเริ่มเบิดแล้วครับ ทานาโนบลูลงไปไหลออกมาหลายกว่าเก่า เพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยาง ไปเอาอยู่ไส ทางน้ำโสม ร้านสิริวัฒนา ร้านพีเอส อำเภอน้ำโสม บ้านผือ ร้านวิลิต ยางพารา อำเภอบ้านผือ สังคม ร้านสังคมการเกษตรทบ ร้านทวนการเกษตรทบ อำเภอโพธิ์ตาก ร้านเกษตรบ้านไร่ นี่ไปมาสะดวกหาง่ายครับ ศรีเชียงใหม่บ้านเฮา ร้านดาวแดงการเกษตร ทางป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ เป็นตัวแทนจำหน่าย ซื้อนาโนบูทแถมเสื้อครับ ซื้อ 1 ขวดแถมเสื้อ 1 โต ซื้อ 10 ขวดแถมเสื้อ 10 โต ฟ้าวแป๋วด่วน ย่านเบิดเขตก่อน แต่ว่าพี่น้องเกษตรกรครับ ในนามีข้าว อยู่ในสระมีปลาครับ แต่ว่าเทิงโคกอยู่เถียงนาน้อย ข้างฮั้วข้างสวนนำ ข้างเฮือนข้างบ้าน อยากเลี้ยงสัตว์เศรษฐกิจอีกจักอย่างหนึ่ง นับเงินบ่หวาดบ่ไหวแล้วครับ เลี้ยงง่าย ขายง่าย ได้ราคาดีพร้อม นั่นคือ อย่าลืมเลี้ยงอ้น สัตว์เศรษฐกิจโตใหม่ครับ เลี้ยงอ้นพี่น้อง หาอ้นมาเลี้ยง พ่อพันธุ์แม่พันธุ์ติดต่อได้ครับ ติดต่อมาได้ ทางสุวรรณี 1991 สเตชัน หรือว่า 91 เมกะเฮิรตซ์ นี่ ทางสังคม ทางสังกะรีนาขามครับ ศูนย์ใหญ่ ศูนย์เลี้ยงอ้น ฟาร์มเลี้ยงอ้นอยู่หั่น พี่น้องอยากเห็น อยากติดต่อ โทรมาหาลูกเคยดาก็ได้คือกัน จะได้บอกเบอร์โทรเพิ่น 0816016232 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเปรียบเทียบบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ท่อกันเป๊ะ โอกาสฝนตกยามมื้อเช้าเพียง เหลืออยู่ 18% ครับ พอได้ไปมาหาสู่กันมื้อนี้ ฝนบ่ตกยามมื้อเช้า พอได้ไปเฮ็ดบุญวัดนั่นวัดนี้ เฮ็ดบุญบ้านใดก็อย่าลืมวัดบ้านเจ้าของก็แล้วกัน ช่วงเทศกาลเข้าพรรษาครับ 26 องศาเซลเซียส อุณหภูมิเช้ามื้อนี้เวียงจันทน์ท่อกัน ช่วงบ่ายอาจจะตกประมาณช่วงประมาณบ่ายโมงครับ ตกหนัก 55% ไปจนฮอด 4 โมงแลงกว่าๆ ทุ่มหนึ่ง ฝนเหลือหน่อยประมาณ 10% จนซอดแจ้งจ่างป่างครับ มื้อวานกับมื้อนี้เปรียบเทียบกัน มื้อวานฝนหลายกว่ามื้อนี้ มื้อนี้ฝนหน่อยกว่ามื้อวานครับ เวียงจันทน์ ศรีเชียงใหม่ส่ำกันเป๊ะ เอาละครับ ไปเบิ่งทางภูเรือจักหน่อย ผาตากเสือครับ ไปทางผาตากเสือ ผาตั้งดงต้อง ห้วยเซงงัว ว่าจั่งใด อุณหภูมิท่อกันกับภาคพื้นดินครับ 26 องศาเซลเซียสเช้ามื้อนี้ แล้วก็ฝนตกยามมื้อเช้าหลายกว่าทางภาคพื้นดิน 23% ครับ แต่ว่ารอบบ่าย รอบบ่ายประมาณบ่ายโมง เหลืออยู่ เพิ่มไป 35 4 โมงแลง 50% ยามมื้อแลงทุ่มหนึ่ง เหลืออยู่ 10% จนซอดแจ้งครับ ฝนหน่อยกว่ามื้อวานคือกัน ทางผาตากเสือ แต่ว่าก็เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ใส่รถไปพร้อม บ่เสียหลายครับ เอาละครับ จากผาตากเสือยกย้ายไปทาง พาพี่น้องไปเที่ยวภูเรือจังหวัดเลยจักหน่อย ภูเรือเช้ามื้อนี้ครับ ภูเรือจังหวัดเลยครับ 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางภูเรือครับ พี่น้องทางภูเรือยิ้มเปยยิ้มเปยสบาย โอกาสฝนตก 6% หน่อยกว่าเหี่ยวจักจั่นครับ ช่วงบ่ายประมาณ 13% 26% ประมาณนี้ ตลอดซอดแจ้งครับ เหลืออยู่ 10% หน่อยกว่าทางบ้านเฮาอีกต่างหาก นี่คือภูเรือจังหวัดเลยครับ ฝนบ่หลาย แต่ว่าก็เตรียมเอาฮ่มไปพร้อม เสื้อกันฝน ใส่รถไปนำ บ่เสียหลาย เอาละครับ ได้เวลาพาพี่น้องไปกินอาหารญี่ปุ่นจักหน่อย จากภูเรือครับ ยกย้ายไปหากินอาหารญี่ปุ่น ผู้ใหญ่วิไสบ้านโคกหนองแวง ไปกินอาหารญี่ปุ่น ผู้ใหญ่ใสก็ไปนำ ผู้ใหญ่ตุ๊กก็อยากไป ท่านกำนันผึกเอามอไซค์ใหญ่ออกมาครับ จวดๆ ไปเที่ยวญี่ปุ่นจักหน่อยเช้ามื้อนี้ อุณหภูมิญี่ปุ่นว่าจั่งใด 28 องศาเซลเซียส ฮ้อนครับ มีเมฆมาก 28 องศาครับ อุณหภูมิฮ้อน แต่ว่าโอกาสฝนตกทางญี่ปุ่นเช้ามื้อนี้ 8 โมงกว่า 40% จนซอดแจ้งครับ 40% พี่น้อง มีฝนทางญี่ปุ่นเช้ามื้อนี้จนซอดแจ้งจ่างป่างฮ้อนมื้ออื่นเช้า เดี๋ยวนี้ทางญี่ปุ่น 8 โมงเช้า บ้านเฮา 6 โมงกว่า ประมาณนี้ครับ 6 โมงกว่า 8 โมงกว่า 28 องศาเซลเซียส นี่คือทางญี่ปุ่นเช้ามื้อนี้ จากญี่ปุ่นครับ พาพี่น้องไปเที่ยวต่อทางยุโรป สวิตเซอร์แลนด์ ถืกใจพ่อเชษฐ์ กัดนรงค์ ปานยัง เจ้าของสวนปาล์มสวนใหญ่ ถืกใจผู้ใหญ่ม่วน ถืกใจผู้ใหญ่ไส้พร้อม เจ้าของสวนปาล์มสามพลัง สวนปาล์มไปนำกันสองรอง โอ้ สวนปาล์มราคาดีเด้อพี่น้อง ดีใจกับพี่น้องคนสวนปาล์มครับ ให้ว่า 9 บาทกว่าแล้ว ราคาปาล์มครับ ราคาปาล์ม 8 บาทกว่า 9 บาทแล้ว เอา ดีใจนำก็แล้วกัน เพราะฉะนั้นพ่อเชษฐ์ขายหมากปาล์ม ซื้อตั๋วเครื่องบินไปเที่ยวสวิตเซอร์แลนด์จักหน่อย 22 องศาครับ 22 องศาเซลเซียส ตี 1 กว่า โอกาสฝนตกเพียง 7% ครับ นี่คือสภาพดินฟ้าอากาศทางสวิตเซอร์แลนด์ ทางยุโรป ในโลกใบเดียวกันแตกต่างกัน แต่ว่ามื้ออื่นเช้า เดี๋ยวนี้ตี 1 ทางสวิต มื้ออื่นเช้าโอกาสฝนตกประมาณ 20% สภาพดินฟ้าอากาศแตกต่างกันนี่ครับ โลกใบเดียวกันบ่คือกัน เอาละครับ ได้เวลาพาอ้ายเพ็งหนองแตง พ พาอ้ายเพ็งหนองแตงไปเที่ยวทุ่งไหหินเชียงขวาง ไปทางเชียงขวางทุ่งไหหินเช้ามื้อนี้ครับ ฝนตก มีฝนตกรินครับ มีฝนตกรินประมาณ 35 เปอร์เซ็นต์ อุณหภูมิบ้านเพิ่นทางเชียงขวางทุ่งไหหิน เย็นมาตรฐาน 20 องศา 20 องศาเซลเซียส ฝนตกยามมื้อเช้าเดี๋ยวนี้ 35 เปอร์เซ็นต์ครับ รอบบ่าย 50 เปอร์เซ็นต์ 4 โมงแลง 4 โมงยามมื้อแลง 50 เปอร์เซ็นต์ ค่ำมาเหลืออยู่ประมาณ 15 เปอร์เซ็นต์ หลายกว่าทางบ้านเฮาครับ ประมาณนั้น นี่คือโลกใบเดียวกันแตกต่างกัน เอามาเว้าสู่กันฟังพี่น้อง เอามาเว้าสู่กันฟังประจำเช้าวันที่ 9 ครับ วันที่ 9 เช้ามื้อนี้ หลายผู้หลายคนกำลังโสกันเรื่องนั้นเรื่องนี้พี่น้องเอ้ย เวียกหลาย โสกันเรื่องไปบุญวัดนั่นวัดนี้ พี่น้องกำลังไปทางพู้น ไปทางบ้านกลางใหญ่ครับ เพื่อจะไปงานคารวะกับท่านพระอาจารย์พวงวัดถ้ำฮ้านมื้อเนี้ย ชุดที่ 1 ครับ สัปดาห์ที่ 1 ช่วงเข้าพรรษา เริ่มตั้งแต่เช้าแล้ว นี่ครับ เริ่มตั้งแต่เช้า เริ่มขี่รถไปรวมกันแล้ว รวมกันแล้ว สายธรรมะไปแล้วครับ ทางบ้านกลางใหญ่แล้ว เช้ามื้อนี้เริ่มมื้อแรก เริ่มมื้อแรกก็แล้วกัน มื้อนี้เป็นเช้าวันที่ 9 สิงหาคม พุทธศักราช 2569 ตรงกับวันอาทิตย์แรม 11 ค่ำ เดือน 8 8 สองหน ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีว่าจั่งใดครับ ไปฟังพร้อมกัน มื้อนี้ครับ วันที่ 9 9 สิงหาคม แรม 11 ค่ำ เดือน 8 8 สองหน ทำหน้าที่ฉลองตำแหน่งดีปานหยังมื้อเนี่ย ทำหน้าที่ฉลองตำแหน่งครับ ทุกอย่างทุกแนวดีปานหยัง เลื่อนยศเลื่อนตำแหน่ง ฉลองตำแหน่งดีครับ อย่างอื่นห้าม อย่างอื่นห้าม ห้วย เนื้อสดๆ จากอู่เนื้อสดขายดิบขายดีแล้วมื้อเนี่ย แต่ละคนก็ฉลองตำแหน่งผู้ใหญ่บ้านกำนัน ฉลองตำแหน่งเลื่อนยศเลื่อนตำแหน่งจากผู้ซอยผู้ใหญ่บ้านเป็นผู้ใหญ่บ้านก็มีครับ จาก อบต. ธรรมดาได้เป็นประธานสภาก็มีประมาณนั้น จากร้อยโทได้เป็นร้อยเอก จากผู้หมวดได้เป็นผู้กองครับ กิจอย่างอื่นห้าม มื้อนี้ฉลองตำแหน่งดีปานหยังมื้อเนี่ย ทุกอย่างทุกแนวคำว่าตำแหน่ง เว้าแค่นี้พี่น้องเข้าใจ ให้แม่นครูบาอาจารย์ก็เลื่อนจากอาจารย์สองกลายเป็นอาจารย์สามประมาณนี้ นี่คือฉลองตำแหน่งครับ ดีปานหยัง มื้อนี้มหาสิทธิโชค วันอาทิตย์ที่ 9 เอามาเว้าสู่กันฟัง วันจันทร์มื้ออื่นครับ วันจันทร์มื้ออื่น วันจันทร์ที่ 10 มหาสิทธิโชค ดับเบิลโชค ทำการมงคลทุกอย่างทุกแนว ดีเลิศประเสริฐศรี วันจันทร์ครับ วันจันทร์ดีเลิศประเสริฐศรี วันอังคารก็ดีเลิศประเสริฐศรีคือกัน มหาสิทธิโชค ฤกษ์เศรษฐี วันอังคารที่ 11 วันพุธที่ 12 จัดงานขึ้นบ้านใหม่ครับ ขึ้นบ้านใหม่ดี ออกรถใหม่ป้ายแดงดี วันพุธที่ 12 เด้อพี่น้อง อยากออกรถมอเตอร์ไซค์ รถใหญ่ รถหยังกะอย่า สารพัดรถป้ายแดง ออกดีปานหยัง ฤกษ์ดี วันพุธที่ 12 ขึ้นบ้านใหม่ ออกรถใหม่ป้ายแดงดี ย้ายที่อยู่ใหม่ดี กู้ยืมเงินธนาคารดียิ่งนักแล เห็นบ่ครับ นี่คือตำรา ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีเพิ่นบอกไว้ ลูกเคยลาบอกต่อ ไม่เชื่ออย่าลบหลู่ หรือว่าจะเลือกสะดวกก็แล้วแต่ตามอัธยาศัยไม่ผิดกฎหมาย บ่ว่ากฎหมายแพ่งกฎหมายอาญาครับ แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลก คลอดอยู่โรงพยาบาลหม่องใดก็ตามแต่ พี่น้องเวียงจันทน์ พี่น้องศรีเชียงใหม่ พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อมอีกต่างหาก ได้ลูกได้หลาน ขอแสดงความดีใจนำ เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ ว่าจั่งใดครับ อาจารย์พิญโญมาแล้วบ่ อ๋อ อาจารย์พิญโญมาแล้วครับ อาจารย์พิญโญเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อ อาจารย์พิญโญได้ทำนายทายทักบักคำน้อยเฮา หลานชายหลานสาวว่าจั่งใดครับ ถือว่าเกิดวันอาทิตย์ ตั้งแต่ 6 ทุ่ม 1 นาทีมา ถือว่าเกิดวันอาทิตย์ มื้อนี้บักคำน้อยดวงวาสนาใหญ่ขึ้นมาจะเป็นคนมักความยุติธรรมครับ ห้วย ต้องส่งไปเรียนกฎหมายเด้นี่ มักความยุติธรรมครับ มีความเจริญก้าวหน้าทางด้านสังคม มีมิตรสหายมาก มีการศึกษาดี มีความรับผิดชอบสูง เป็นคนมีเสน่ห์ รักษาคำเว้าคำจา คารมคมคาย เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การช่วยเหลือ มักต่อสู้ มักจากถิ่นที่อยู่ไปอยู่หม่องอื่น อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้ใหญ่ขึ้นมาจะมั่งคั่งด้วยทรัพย์สินเงินทองยิ่งนักแล โอ้ สะออนนำ เอาคักๆ เอาแขนๆ กันโลด พอตู้แม่ตู้ อยากได้ทองไปมัดแขนหลานชายก็ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิวก็แล้วกัน จะได้เป็นเงินเป็นทอง เพิ่นว่าจะมั่งคั่งด้วยทรัพย์สินเงินทองพุ้นเด้ บ่แม่นธรรมดา ดวงวาสนาหลานชายบักคำน้อย ขอแสดงความดีใจนำก็แล้วกันไว้ล่วงหน้า สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาวครับ ดวงวาสนาของหลานสาวอาจารย์พินโย ได้ทำนายทายทักบอกไว้ว่า ใหญ่ขึ้นมาเป็นคนมักสวยมักงามครับ แก้มบ่แดง เล็บมือบ่แดง บ่ออกจากเฮือนจากบ้านนี่ ใหญ่ขึ้นมานี่เป็นสาวอะ ประมาณนั้น เว้าจริงทำจริง จิตใจสูง มีเสน่ห์ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง ตั้งแต่น้อยจะต่อสู้ ใหญ่มาจะดี มีเหตุมีผล ละเอียดละออ นุ่มนวล เป็นตาฮัก มีความรับผิดชอบสูง มักการสมาคม หมู่หลายเพื่อนหลาย ติดต่อเจรจาทางการค้าดีปานหยัง คู่ครอง ซอยเสริมเรื่องฐานะความเป็นอยู่ ยิ่งนักแล ดับเบิลดีครับ ปาดโธ่ นี่คือดวงวาสนาของหลานสาวหลานชาย เกิดมื้อวันอาทิตย์ พ่อแม่พ่อตู้แม่ตู้ก็ดีใจ พ่อปู่แม่ย่าก็ดีใจ คุณตาจ๋า คุณยายจ๋า พี่น้องเอ้ย สอนนำ แล่นนำก้นยาบๆ ปานพอเอายาวพุ้นละ บ่ธรรมดา นี่คือดวงวาสนาของหลานสาวหลานชาย ข่อยนำแหน่ ดอกเตอร์สุนทรว่า ทางบ้านหัวทรายก็ โอ้ย ให้ข่อยนำแหน่ ข่อยก็มีหลานสาวคือกันนี่ เพิ่นยังว่าต่ออยู่ ได้เลย ไม่มีปัญหา จัดให้เต็มพิกัดครับ ดอกเตอร์สุนทร ทางบ้านหัวทรายครับ ทีมงานพุทธชัยใจชื่น เอาละครับ นั่นคือดวงวาสนาของหลานสาวหลานชาย สำหรับท้าวเฮืองท้าวหมอน ตลาดสดมอน เอามือลง อย่ายกมือค้างไว้ ยังบ่ได้หลานชายหลานสาวนำหมู่ แต่ว่ามื้อนี้ท้าวเฮืองยกมือสลาบยืนเที่ยงทีรี พี่น้องเอ้ย เพราะว่าวันคล้ายวันเกิดของท้าวเฮืองท้าวหมอน ร้องเพลงแฮปปี้เบิร์ธเดย์ทูยู แม่ศิลป์ อย่าลืมหอมแก้มท้าวเฮืองจักเทื่อหนึ่งก็แล้วกัน ให้กำลังใจเราครับ นี่คือคนเกิดวันอาทิตย์ขนานแท้ครับ ชมรมสมาคมคนเกิดวันอาทิตย์มื้อนี้ว่าจะได้ไปฟังพร้อมกัน ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวย เทวดาเพิ่นจ่มครับ คนเกิดวันอาทิตย์มื้อนี้ พ่อแม่ครูบาอาจารย์ได้ทำนายทายทักบอกไว้ว่าผู้ใดเกิดวันอาทิตย์ยกมือไว้ก็แล้วกันครับ ผู้ใดเกิดวันอาทิตย์ยกมือไว้ นี่คือดวงวาสนาคนเกิดวันอาทิตย์ มื้อนี้จะเป็นที่ชื่นชมของผู้หลักผู้ใหญ่และกับบุคคลที่ฮู้จักมักคุ้นกัน ความสัมพันธ์กับบุคคลอื่น ควรสืบเบิ่งประวัติความเป็นมาเป็นไปให้ดี ฮู้เพิ่นฮู้เฮาฮู้เขา จะดีที่สุด มีโอกาสได้ใช้ความรู้ความสามารถอย่างเต็มพิกัด จะมีการเดินทางไปร่วมกิจกรรมสำคัญครับ มีโอกาสได้ฮู้จักกับบุคคลในระดับสูง และบุคคลแปลกหน้า มีโอกาสได้ศึกษาอบรมเพิ่มเติมด้านความรู้ นี่คันแม่นท้าวเฮืองก็ด้านเฮ็ดปลาแดกแล้ววันต่อไป จะมีการเดินทางเข้าวัดทำบุญมื้อเนี่ย เพราะว่าเป็นมื้อวันหยุดวันอาทิตย์ ได้รับของฝากของขวัญยิ่งนักแล นี่คือดวงวาสนาคนเกิดวันอาทิตย์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามกกดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนเจดีย์ ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย มื้อนี้วันหยุดวันอาทิตย์เปิดปกติ วันนี้ในอดีต ย้อนไปครับ พาพี่น้องย้อนไป วันที่ 9 สิงหาคม วันที่ 9 สิงหาปีพุทธศักราช 2514 ครับ หลายคนเกิดแล้ว ลูกหลานเกิดใหม่ยรุ่น อาจจะบ่ฮู้จัก หนุ่มน้อยกระดานดำไว้ศอก จักรพันธ์ ค้าเข้า ครอบครัวคนใจบุญ ไม้กวาดทุกไม้ครับ บ่ว่าไม้กวาดทางบักพร้าว ไม้กวาดดอกหญ้า อยู่ดอนป่าเปื่อยที่พี่น้องมาเห็น ที่กวาดเดิ่นดอนป่าเปื่อยอยู่หั่น ทางร้านจักรพันธ์ ค้าเข้า พร้อมครอบครัวครับ ทำบุญตลอด เทื่อละ 20 ไม้ 30 ไม้ สองมัด สามมัด พี่น้องเอ้ย อันใดดีได้งาม กวาดเข้า อันใดบ่ดี กวาดไหลไปกับแม่น้ำโขง โรคภัยไข้เจ็บต่างๆ เด้อ เฒ่าแก่ใหญ่ หนุ่มน้อยกระดานดำไว้ศอกครับ พร้อมครอบครัว อันใดบ่ดีบ่งาม โรคภัยไข้เจ็บ กวาดออกไปพุ้น ให้ไปไหลกับแม่น้ำโขง อันใดดีได้งาม อันใดจะร่ำจะรวย กวาดเข้ามา ร้านจักรพันธ์ ค้าเข้าครับ อนุโมทนาสาธุบุญ เพราะฉะนั้นหนุ่มน้อยอาจจะจำบ่ได้ หนุ่มน้อยกระดานดำไว้ศอกครับ หลายคนลืมไปแล้ว วันที่ 9 สิงหาคมปี 2514 ลูกเขยหล่าก็จำได้ดีครับ เห็นปุ๊บจำได้ปั๊บ หลายคนเคยไปนอนพักอยู่เฮือนผู้นั้นเฮือนผู้นี้ แบ่งเป็นกลุ่มเป็นกลุ่มซะนี่ แบ่งเป็นหมู่นั่น หมู่หยังล่ะ หมู่เสือ หมู่กระต่าย หรือว่าหมู่ โอ้ สารพัดหมู่ครับ เจ็ดหมู่แปดหมู่ หมู่ละเจ็ดคนแปดคน ห้วย ม่วนขนาดนี้สมัยนั้น บ่แม่นธรรมดา ม่วนคัก แต่ว่าเดี๋ยวนี้พี่น้องยังบ่ ยังบ่ครับ ได้เก็บไว้บ่ ผู้ใดเก็บไว้ เว้าสู่หมู่ฟังเด้อ เสียงคอร์ด ลูกพระบาทเคยไปอบรมนำหมู่บ่ นี่คือมื้อกำเนิด มื้อกำเนิด มื้อก่อตั้ง 9 สิงหาคม 2514 ครับ ตรงกับคริสต์ศักราช 1971 มื้อนั้นเป็นมื้อ 9 สิงหา 2514 มื้อก่อตั้งลูกเสือชาวบ้านครับ มื้อก่อตั้งลูกเสือชาวบ้าน โอ้ย ข้อยจำได้แล้วเพิ่นว่า ข้อยอบรมนำหมู่อยู่ แม่ตู้ถือกระต่าหมากแล่นจนเซาห้าๆ เพิ่นแล่นออกกำลังกาย กระโดดตบแหน่ เล่นรอบกองไฟแหน่ ห้วย ม่วนขนาด ซึ่งเริ่มลูกเสือชาวบ้านครับ เริ่มปีใด 9 สิงหา 2514 เริ่มที่หมู่บ้านเหล่ากอหก หมู่บ้านเหล่ากอหก ตำบลแสงภาครับ ตำบลแสงภา อำเภอนาแห้ว จังหวัดเลย ห้วย ต้องถามลูกเขยทางจังหวัดเลยดิเนี่ย ต้องถามพ่อสมศักดิ์ เพ็งสิงห์แล้ว อยู่แถวใดล่ะนี่ บ้านเหล่ากอหก ตำบลแสงภาครับ อำเภอนาแห้ว จังหวัดเลยครับ นั่นคือมื้อกับหม่องกำเนิดเกิดลูกเสือชาวบ้านครับ หม่องกำเนิดเกิดลูกเสือชาวบ้าน หม่องแรกของประเทศไทยครับ หลังจากนั้นก็ขยายมาตามหมู่บ้านต่างๆ มาจนฮอดหนองคาย มาจนฮอดศรีเชียงใหม่ อบรมลูกเสือชาวบ้านเพิ่นว่า ได้ผ้าพันคอพระราชทานของในหลวงพร้อม ผู้ใดเหลือครับ ผู้ใดเก็บไว้ อยู่เทิงหิ้งพระฮ้านพระ อยู่เทิงพาน เว้าสู่หมู่ฟังจักหน่อย ทางท่านประธานใหญ่หนองบึงน้อยจิตอาสา เมื่อวานก็มาเยี่ยมมายามกับเจ้าหน้าที่ตำรวจ เพิ่นมาเยี่ยมมายาม 96.5 มีบ่ ผ้าพันคอลูกเสือพระราชทาน ผู้ใดเก็บไว้ครับ ผู้ใดไปอบรม ผู้ใดใส่อยู่ตลอด เว้าสู่หมู่ฟังจักหน่อย ปีใด มื้อใด เดือนใด ใบประกาศว่าจั่งใด อบรมเดือนใด รุ่นใด เว้าสู่หมู่ฟังจะได้ทบทวนความจำครับ 0816016232 นั่นแหละครับ มื้อกำเนิดเกิดลูกเสือชาวบ้านอยู่ทางอำเภอนาแห้ว จังหวัดเลย เว้าสู่กันฟัง แต่ว่ามื้อนี้ปัจจุบันทันด่วน ท่านรองสัง ระดับน้ำโขงเป็นจั่งใด พร้อมแล้วรายงานกันเข้ามาครับ ปัจจุบันทันด่วน เหตุการณ์ปัจจุบันน้ำโขงบ้านเฮาเพิ่มหรือลด มื้อวานเพิ่มขึ้น เช้ามื้อนี้ลดลงหรือว่าหลายกว่าเก่า ท่านรองสัง ทีมงานรองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ พร้อมทีมงานรายงานสถานการณ์น้ำโขงเข้ามาได้ครับ ถ้าพร้อมแล้ว วันหยุดมื้อนี้วันอาทิตย์ พร้อมแล้วรายงานกันมาพี่น้อง ถ้าฟังอยู่ครับ จะได้สบายใจ 0816016232 ครับ ขอบบุญขอบคุณทางหนองบึงน้อยจิตอาสา กำลังเปิดออกหอกระจายข่าวดังชัดเจน เอาละครับ ขออนุญาตรับสายท่านรองสังซะก่อน อยากได้บักพร้าว ไปหาท่านรองสัง เจ้าของสวนบักพร้าว สวนใหญ่บักพร้าว บักพร้าวน้ำหอมครับ หวัดดีครับ ครับอาจารย์ครับ ครับผม ครับ สถานการณ์น้ำโขงเมื่อวานนี้นะครั ครับ ครับ เบิดมื้อครับ ขึ้น 55 ขึ้น 65 เซนครับ โอ้โห ถือว่าหลาย ครับ 60 เบิดมื้อเมื่อวานนี้ครับ 65 เช้านี้ขึ้น 55 เซนครับ ฮะ เช้านี้ขึ้นอีก 55 ครับ เช้าจาก 6 โมงเช้าหาเดี๋ยวนี้ 55 เซน ครับผม โอ้โห ถือว่าเร็วคัก เร็วครับ ขึ้นอีก น้ำตอนนี้เหลืออยู่ 3 เมตร 15 จะล้นตลิ่งครับ 3 เมตร 15 เซนจะล้นตลิ่ง ครับ ตอนนี้ทางมื้อนี้ทางเทศบาลกับนายกสั่งให้เตรียมการทุกอย่างครับ ให้เตรียมการ แล้ว ไว้ก่อนนะครับ โอ้โห สั่งทรายนะครับ เอาทรายมาให้บ้านไว้บางจุดที่ว่ามันจะล้นก่อน ครับ อย่าง ครับ แถว อีกบ่าใดค่อยจะฮอดป่อง ท่านรองสัง อีกบ่าใดค่อยจะฮอดป่องแถวหม่องอุดไว้หน้ากรุงศรี หน้ากรุงศรี โอ้ย อีกหลายอยู่ครับ อีกน่าจะ 2 เมตรพุ้นล่ะครับ โอ้ เหลืออยู่ 2 เมตรเนาะ ครับผม เพราะว่าน้ำ ตอนนี้น้ำฝนมันตก น้ำทั้งฝนมันยังไหลออกมา ไหลแฮงออกอยู่ครับ จากในเมืองน่ะไหลออกลงน้ำโขงนะครับ ครับ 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 เฮาก็เลยยังอุดบ่ทันได้เทื่อ เพราะว่าน้ำมันไหลออก โอ้ ไหลออก ปล่อยลงน้ำโขงครับ ครับ ถ้าเอาอุดมัน น้ำจะขังอยู่ในบ้าน เพราะมันสิท่วมก่อน อ๋อ ครับ ปล่อยลง ปล่อยลง ไหลลงน้ำโขงครับ ครับผม ครับ ครับ สรุปแล้วคือจากมื้อวานหามื้อนี้ขึ้นมาเมตรกว่าพุ้นตั๊วนี่ ครับผม โอ้โห ครับ เอา เมตร 20 เลยจากวานมื้อนี้ ขึ้นมาเมตร 20 เลยจาก เมตร 20 จากมื้อวานฮอดเดี๋ยวนี้เมตร 20 เซน เหลืออยู่ ครับ 3 เมตร 15 เซนจะล้นฝั่ง ครับ ก็ทีมงานเดี๋ยวก็อาจจะไปตั้ง ถ้ามันขึ้นมาอีกจักเมตรหนึ่ง มื้อนี้เนาะ ก็สิไปตั้งกองอำนวยการอำนวยความสะดวกอยู่หน้าวัดช้างเผือกแล้วครับ อ๋อ คือกองบัญชาการอยู่หน้าวัดช้างเผือกครับผม ครับ กระสอบกระเสิบทรายหยังก็เตรียมไว้เบิดแล้วล่ะครับ เตรียมไว้เบิด ครับผม เอา ถ้ามันฉุกเฉินแล้วก็สิแจ้งชาวบ้านรับกระสอบรับหยังทันที ครับ โทรมา ครับผม ทาง 0816016232 ได้ตลอดเวลาครับ ครับ ขอบคุณครับอาจารย์ ครับผม สวัสดีครับ นะครับ นี่คือสถานการณ์น้ำโขงเช้ามื้อนี้ จากมื้อวานฮอดเดี๋ยวนี้ขึ้นมาเมตรกว่าครับ เดี๋ยวนี้เหลืออยู่ 3 เมตร 3 เมตร 15 เซนครับ จะล้นฝั่งทางศรีเชียงใหม่ มื้อวานก็ขึ้นมา มื้อวานก็ยังพอว่าอยู่พี่น้อง มื้อวานนี่เหลืออยู่ 4 เมตรกว่า 4 เมตรกว่า มื้อนี้เหลืออยู่ 3 เมตร 15 เซน จะล้นฝั่งครับ นี่คือท่านรองสัง รองนายกเทศมนตรี รองนายกทีมงานของนายกผู้ชงครับ เทศบาลตำบลศรีใหม่ รายงานสถานการณ์น้ำโขงตลอด ขอบคุณเป็นอย่างสูงครับ อยากได้บักพร้าว อยากได้บักพร้าว น้ำหอม แก้เมื่อย อย่าลืมไป หาท่านรองสังโลดพี่น้อง เสี่ยวหลายบ่ได้ พ่อค้าแม่ค้าบักพร้าวครับ แก้เมื่อย เฮ็ดเวียกเมื่อย กินน้ำบักพร้าว เอา ขออนุญาตรับสาย หวัดดีครับ สวัสดีครับอาจารย์ครับ ครับผม ว่า โอ้ย ไฟฟ้าดับอันตี 5:36 นาที ผมเลยโทรไปหาเพื่อนเมื่อกี้เนี่ย อ๋อ ไฟฟ้าดับเป็นชั่วโมงแล้ว เราผมถามดีๆว่าไฟฟ้าเป็นหยังเนาะกับ ครับ ถนน เอา ถามดีๆนี่แม่ถามหยังแบบนี้ ครับ ว่าซั่น ครับ เอา ถือว่าไฟฟ้าดับเนาะ ครับ มาแล้วล่ะครับอาจารย์ โทรไปแล้ว แน่ เขาจังมาครับ มาเมื่อกี้นี่ครับ เอาครับผม หวัดดีครับ ก็ว่าสุภาพนี่แม่ล่ะ ครับ ครับ เอา ถือว่าเข้าใจครับ ถือว่าเข้าใจแล้ว ไฟฟ้ามอด ไฟฟ้าดับ โอ้ย พี่น้องเอ้ย หลายอย่างหลายแนว หลายประเด็น หลายประการครับ เอา เพราะฉะนั้นให้กำลังใจครับ ช่วงนี้กำลังติดตามสถานการณ์น้ำโขงครับ ย่านน้ำท่วมพี่น้อง บ่อยากพ้อ บ่อยากเห็นเขาว่าร้องเพลงน้ำท่วมนี่ บ่อยากร้องจักเทื่อ บ่อยากเห็นพร้อมอีกต่างหาก ค่อยเว้าค่อยจากัน ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน แม่นบ่ ผู้ใหญ่ไซบ้านโคกหนองแวง เอาละครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนเกี่ยวกับสถานการณ์น้ำโขง หรือว่าหม่องใดจุดใดที่ต่ำครับ จุดใดที่ต่ำตั้งแต่สังคมไปจนฮอดรัตนวาปี พี่น้องฟังทาง 96.5 ฟังทาง 91 เมกะเฮิรตซ์ ถ้าฟังได้ชัดเจน รายงานกันเข้ามาครับ หม่องใดล้นฝั่ง เพราะว่าฝั่งแต่ละฝั่งแต่ละจุดต่ำบ่คือกันเด้ มีสูงมีต่ำครับ หม่องสูงก็อีกหลาย หม่องต่ำก็อีกนิดเดียว รายงานกันเข้ามาได้ อาจจะไหลลงห้วย ไหลไปหั้นมานี่ จะได้ฮู้จักสถานการณ์น้ำโขงครับ ขอบคุณเป็นอย่างสูง ทุกเสียงทุกกำลังใจ ขอบคุณทางท่านกำนันผึกกำลังเปิด ออกหอกระจายข่าวดังๆครับ ให้พี่น้องฟังไปพร้อมทั้งบ้านพันเผ่าตู้เถิงพร้อม ผู้ใหญ่ตุท่าน ทางผู้ใหญ่วิชัยบ้านโคกหนองแวง 13 จุด ผู้ใหญ่ใสป่าสักใต้หมู่ 4 ผู้ใหญ่สุทธิดามูลตีศรีทางป่าสักใต้หมู่ 9 เปิดดังฟังชัดเจน ท่านหัวหน้าประมง หัวหน้าสาธิต พ่อพันธุ์ลูกปลาครับ จำหน่ายขายกันราคาถูก ปลาเสื่อม ปลาหลด ได้เบิด มักปลาใด ปลาหลาดก็ยังมีให้ ปลาซิวอ้าวก็ยังมี ปลาตะทงก็ยังเฮ็ดได้พี่น้อง ไปหาเพิ่น ผู้ชำนาญการด้านเพาะพันธุ์ปลาขยายลูกพันธุ์ปลา หัวหน้าสาธิตทางบ้านหนองยางคำ หรือว่าทางป่าสักใต้ หมู่ 4 หมู่ 9 นอกจากนั้นครับ ทางผู้ใหญ่เสือ ผู้ใหญ่เสือบ้านจำปาทอง อีกบ่โดนครับ มื้อใดแดด หอกระจายข่าวเรียบร้อย ผมจะเปิดดังๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่นทางบ้านจำปาทอง ตำบลหนองปลาปาก ผู้ใหญ่เสือ ผู้ใหญ่ไก่วิทย์ ผู้ใหญ่บ้านคนใหม่ของพี่น้องบ้านจำปาทองครับ พี่เลี้ยง บุญเลี้ยงหน้าหัวหนอง ใจเย็นจักหน่อยเด้อ ผู้ใหญ่ไก่วิทย์อีกบ่โดน ถ้าแดดต่อกันจักสองสามมื้อ เพิ่นจะต่อหอกระจายข่าว เดี๋ยวนี้ฝนตก ย้านครับ บ่กล้าขึ้นหอกระจายข่าว ผู้ใดฝนตกกล้าขึ้นก็ไปซอยผู้ใหญ่เสือแหน่ก็แล้วกัน ผู้ใหญ่ชายาว่าจะได้ทางท่านกำนันสกาย กำนันตำบลหนองปลาปาก ผู้ใหญ่บ้านบ้านเสียว นี่เปิดดังฟังชัดเจน ผู้ใหญ่ดุลบ้านไร่ดอนไพร ผู้ตากพุนทอง ทีมงานข้าวเม่าแซ่บทางบ้านไร่ เปิดดังฟังชัดเจนครับ วันที่ 3 กันยาพ้อกัน งานหลวงปู่หนัก อยู่โรงเรียนบ้านหมอเหนือ หลวงปู่เหรียญอุปถัมภ์ ทุกตอกสองหอมทางอำเภอโพธิ์ตาก พี่น้องทางน้ำโสม นายุง นางัว ฟังทาง 91 สุวรรณี 1991 เดี๋ยวนี้ครับ ทางเมืองสังทอง เต็มเมืองครับ เมืองสังทอง ฟังได้ชัดเจน ทาง 91 เมกะเฮิรตซ์ สุวรรณี 1991 หม่องจำหน่ายขายพ่อพันธุ์แม่พันธุ์อ้น สัตว์เศรษฐกิจตัวใหม่กำลังขายดิบขายดี ได้ราคาดีพร้อมอีกต่างหาก ผู้ใดอยากเลี้ยงอ้น เพิ่มเงินในกระเป๋า ฟ้าวสั่งด่วนครับ สั่งมาสองตัวเลี้ยงง่าย พื้นที่จำกัด แค่เคิ่งงานก็ยังเลี้ยงได้ เคิ่งงานหรือว่าประมาณ 10 ตารางเมตรก็ยังเลี้ยงอ้นได้พี่น้องเอ้ย ง่ายปานหยัง ขายได้ราคาพร้อมอีกต่างหาก ขายได้ราคาพร้อม ฟ้าวเอามาเลี้ยง 2-3 เดือนก็ขายได้ เอา อย่าลืมบอกต่อๆ กันไป ทุกเสียงทุกสาย พลังเงียบ ทุกตอกซอม ทุกเมืองทุกแขวง พี่น้องทั้งเวียงจันทน์ ฟังทุกจุดทุกหม่องครับ เต็มคิวรถสามล้อ สายใต้สายเหนือ ทุกเขตทุกคิวครับ ขอบุญขอบคุณอีกหนึ่ง ลืมบ่ได้คือเวชภัณฑ์ยากาโน ปอกสอบตี้จำกัด เอาละครับ ขออนุญาตเดินทางต่อ วันหยุดวันอาทิตย์ฟังสบายๆ ในช่วงเวลาค่อนข้างจำกัด ไปสำรวจตรวจสอบจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้พร้อมกันจักหน่อยครับ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ เกี่ยวกับ โอ้ย บ่อยากพ้อพี่น้อง บ่อยากได้ยินพร้อมผู้ข้า ปวดหัวครับ ปวดหัว เหตุการณ์แบบนี้อย่ามีเลียนแบบอีกโดยเด็ดขาด ให้เทื่อนี้เป็นเทื่อสุดท้ายครับ ให้เทื่อสุดท้าย เทวดาฟ้าดินจงซอย อย่าให้มีอีก บ่อยากเห็นครับ นี่คือหน้าหนึ่งของไทยรัฐบอกว่าซี่ครับ ยิงจุดตายเข้าหัว ยิงจุดตายครับ เข้าหัวแล้วก็เข้าหน้าอก ม.3 กาดคั่ง กาดคั่งถึง 64 นัดครับ 64 นัด โอ้โหครับ เหยื่อหลานน้อย เด็กหญิงอายุ 12 ปี ต้องสิ้นใจครับ ตามไปอีกเป็นศพที่เก้า ตำรวจขี้ปมครับ ตำรวจขี้ปมครูสาวภาษาไทยครับ ตำรวจขี้ปมครูสาวภาษาไทย ตัดเกรดศูนย์ ชนวนสังหาร นี่คือหน้าหนึ่งไทยรัฐว่าจังซั่นครับ ตำรวจคลี่ปมครูสาวภาษาไทย ตัดเกรดศูนย์ นี่ตัดเกรดศูนย์ครับ ชนวนสังหาร เว้าแค่นี้พี่น้องเข้าใจ นี่คือหน้าหนึ่งของไทยรัฐว่าจังซั่นครับ กรอบต่อไปว่าจังได๋แน่ครับ กรอบต่อไป เกี่ยวกับฮั้ว สว. การเมืองครับ แฉเส้นเงินมื้อนี้ พยานใหม่ฮั้ว สว. โอ้ คดีการเมืองครับ กำลังว่ากันเกี่ยวกับฮั้ว สว. ครับ บ่แม่นฮั้วแนวอื่นเด้นี่ ฮั้ว สว. นอกจากนั้นทลายผับขาใหญ่ ทลายผับขาใหญ่ครับ โทษๆ อันนี้ก็ได้ มีแต่ลูกแต่หลานครับ อายุน้อย ทลายผับขาใหญ่ นอกจากนั้น ปวส. ปวส. กระซวกโหดฆ่าหนุ่มจีน ลูก โอ้โห ลูกเสียครับ ปวส. กระซวกโหด แสดงว่าแทงกันโหดขนาด ฆ่าหนุ่มจีนเป็นลูกอาเสี่ย โทษๆๆ อันนี้ก็มีแต่ฆ่ากับแกล้งพี่น้องเอ้ย สมันฆ่ากันง่าย บ่ย้านกฎหมายซั่นบ่ กฎหมายอาญาครับ ติดคุกติดตารางบ่พากันย้านซั่นบ่ หรือว่าจังได๋ มาโพดมาเหลือซะเนาะ เข้าพรรษาอยู่ก็จำศีลภาวนาแหน่ ศีลน้อยศีลใหญ่ก็ได้ ปาณาติปาตาเนี่ยพี่น้องเอ้ย ท่องไว้ในใจแหน่ ธรรมะศีลธรรมมันน่ะ อย่าฆ่าอย่าแกล้งกันหลาย ลิโตนกันแหน่ ทำดีได้ดี ทำชั่วได้ชั่วครับ เหนือฝนหนัก ทางภาคเหนือครับ ภาคเหนือฝนหนัก ภาคเหนือฝนตกหนัก ท่วมหลายจังหวัด นั่นคือทางภาคเหนือ ล่างสุดของไทยรัฐว่าจังซั่น เอาละครับ จากไทยรัฐไปด่วนไทยรัฐ มีหยังแน่ครับ ด่วนไทยรัฐเข้ามา นี่คนทำความดีครับ ทำความดีย่อมได้ดี สำเร็จลุล่วง ภารกิจนำส่งอวัยวะหัวใจดวงที่ 184 จากดอนเมืองครับ ไปโรงพยาบาลศิริราชเพียง 22 นาที หัวใจครับ คนบริจาคหัวใจ ภารกิจนำส่งอวัยวะหัวใจดวงที่ 184 จากดอนเมืองไปโรงพยาบาลศิริราช ใช้เวลา 22 นาที สำเร็จลุล่วง สาธุ ได้บุญได้กุศลครับ นอกจากนั้น แม่ตู้ 77 ปี โอ้ย แม่ตู้ถือกระต่าหมากแล่นหนีไฟครับ แม่ตู้อายุ 77 ปี ไฟไหม้บ้าน แล้วก็ถือกระต่าหมากแล่นซะแล้ว แล่นหนีไฟครับ เกือบตายพี่น้อง หนีตายหวุดหวิด ไฟไหม้บ้านชั้นสอง ลาวถือกระต่าหมาก ถือหยังบ่ได้ แล่นออกมาได้แต่กระต่าหมาก กระเป๋าเงินก็บ่ได้ อย่างอื่นก็บ่ได้ ได้กระต่าหมาก หรือบ่ได้คือกระต่าหมาก หนีไฟออกมาหวุดหวิด แต่ว่าลาวบอกว่าสิแล่นกลับคืนไป ไปเอาหยังครับ จะไปเอาหมา ไปเอาหมาครับ พร้อมลูกน้อยอีกเจ็ดโต ว้าย ไปบ่ได้แล้ว ไฟไหม้บ้านเนาะ ฮ้อนเนาะ ลาวก็แล่นกลับมาไห้นำหมาครับ หมาลาวตายเจ็ดโต ทั้งแม่ทั้งลูก รวมแล้วเจ็ดโต แม่หมาก็ตาย ลูกก็ตาย เจ็ด แม่ตู้ลาวบ่ไห้นำกระต่าหมากเด้ ลาวได้กระต่าหมากมาแล้ว ลาวไห้นำหมาลาวครับ ไฟไหม้บ้านพี่น้อง นั่นเห็นบ่ ขนาดฝนตกนี่ครับ ก็ยังไฟไหม้ อย่าประมาท ปลั๊กฟืน ปลั๊กไฟ กาน้ำร้อน เตารีด ทุกอย่างทุกแนว ก่อนจะออกจากเฮือนจากบ้าน แม้กระทั่งจุดไฟอยู่หิ้งพระ ไหว้พระ ไหว้พระนำหิ้งพระ นี่ครับ จุดเทียนจุดธูป ก่อนจะออกจากบ้านเบิ่งคักๆ อย่าลืม อย่าหลงอย่าลืมครับ ดับมอดซะก่อน ค่อยเดินทาง ค่อยปิดประตูหน้าต่างโป่งเยี่ยม เดินทางไปเวียกไปการไปงาน นำเฮือนนำบ้าน เตือนลูกคือหลานพร้อม เตือนพี่น้องนำ บ่อยากเห็นบ่อยากพ้อครับ นอกจากนั้นไขปมสัตว์ปริศนา ไขปมสัตว์ปริศนามื้อวานครับ บุกกินงัวกลางดึก ไส้งัวทะลักออกมานอนตายครับ เฮ็ดให้ชาวบ้านผวา คาดว่าจั่งใดก็เป็นหมูป่าว่าซั่นว่า คาดว่าเป็นหมูป่าโทนครับ หมูป่าแข้วตัน หนีมาหากัดงัวครับ ถึงงัวตาย ไส้ทะลัก โอ้ โธ่ โธ่ บ่แม่นเสือ บ่แม่นช้าง บ่แม่นผีกระสือ บ่แม่นผีปอบครับ นี่ คาดว่าเป็นหมูป่าโทนเพิ่นว่า มากัดงัวตาย เอา ติดตามตอนต่อไป เพิ่นไขปมว่าจั่งซั่น นอกจากนั้นสีดอทองม้วน ช้างป่าวัย 50 ปี ล้มแล้วครับ หลังทีมสัตวแพทย์รักษามาต่อเนื่อง ล้มละ ถือว่าล้มหายตายจากครับ 50 ปี ย่างบ่ได้ คิดเบิ่งเอาโลด นี่คือข่าวคราวต่างๆ แต่ว่ากรมอุตุก็ประกาศฉบับที่ 9 เตือนฝนตกหนักถึงหนักมาก 8 ถึง 9 สิงหา ก็คือฮอดมื้อนี้ครับ ติดตามตอนต่อไป นี่คือสภาพดินฟ้าอากาศทางบ้านเฮา ว่าจั่งซั่น กรมอุตุเพิ่นบอก เอาละครับ ได้เวลาต่างประเทศวันอาทิตย์มื้อนี้ไปยามถ้ำจักหน่อย ต่างประเทศถ้ำว่าจั่งใดแหน่ครับ มีถ้ำมายามบ้านเฮาบ่ ถ้ำเช้ามื้อนี้มายามบ่ครับ มาต่างประเทศ หน้าหนึ่งของไทยรัฐต่างประเทศ ฮามาสยืนยันครับ กลุ่มฮามาสยืนยันพร้อมเดินหน้าแผนสันติภาพกาซา จี้อิสราเอลให้เฮ็ดตาม ให้ทำตามพร้อม นี่คือจากด่วนของไทยรัฐต่างประเทศเช้ามื้อนี้ ไฟป่าแคนาดาลามเร็วขนาดพี่น้อง ทางประเทศแคนาดาไฟป่าปาดโธ่ บึ้มบั้มบึ้มบั้มดำทะมึน ลามเร็วจวดจ้าดบึ้มบั้มบึ้มบั้มขนาดเพิ่มขึ้นสองเท่า คนนับหมื่นต้องแล่นหนีตายต้องอพยพ ฝรั่งก็ย้านไฟครับ ฝรั่งก็ย้านไฟแล่นหนีตายไฟป่า ย้านลามไหม้เฮือนไหม้บ้าน แล่นหนีตายอพยพกันจ้าละวัน นั่นคือทางประเทศแคนาดา บ้านเฮาย้านน้ำโขงท่วม ทางแคนาดาย้านไฟป่าครับ นี่คือความแตกต่างโลกใบเดียวกัน นอกจากนั้น สว สหรัฐ สว สหรัฐรับรองท็อดแบนครับ สว สหรัฐรับรองท็อดแบน ในยุคของประธานาธิบดีทรัมป์ อดีตทนายทรัมป์ ท็อดแบนนี่เป็นอดีตทนายทรัมป์ครับ สว สหรัฐรับรองท็อดแบน ซึ่งเป็นอดีตทนายทรัมป์ เป็นอัยการสูงสุดคนใหม่ของอเมริกา เอา ติดตามตอนต่อไปครับ ว่าจั่งซั่น อิหร่านเปิดเงื่อนไขสหรัฐต้องเฮ็ดตาม ก่อนเปิดช่องแคบฮอร์มุซ นี่ก็ข่าวด่วนกันเข้ามาจากไทยรัฐ สหรัฐสัญญา อ๋อ สหรัฐสัญญามอบเงินซอยโคลอมเบีย 1,000 ล้านดอลลาร์ หลังประธานาธิบดีสาบานตนครับ นี่ก็เป็นอีกข่าวหนึ่งเกี่ยวกับทางต่างประเทศ ไต้ฝุ่นดอลฟิน ไต้ฝุ่นดอลฟินครับ ชื่อว่าดอลฟิน ถล่มโอกินาวาของญี่ปุ่น ถล่มเมืองโอกินาวาของญี่ปุ่น ไต้ฝุ่นดอลฟินครับ จีนสั่งปิดท่าเฮือรอรับพายุ นี่คือเกี่ยวกับพายุทางญี่ปุ่นทางจีน ชื่อว่าดอลฟินครับ เขามาเยี่ยมมายามเมืองโอกินาวาของญี่ปุ่น ลูกหลานเฮ็ดงานทางโอกินาวา พี่น้องบ้านเฮาเจ้าข่อยลูกหลานเฮ็ดงานอยู่หั่นก็ลองโทรศัพท์ไปสอบไปถามเบิ่ง เอามาเว้าสู่กันฟังครับ นี่คือต่างประเทศของไทยรัฐเช้ามื้อนี้ จากไทยรัฐยกย้ายไปทางหน้าหนึ่งของเดลินิวส์ครับ กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย กล่องเปล่ากระเป๋าของสามก๊กดาบ หนึ่งกับหนึ่งกล่อง ถือมาแลกเสื้อได้ไปใส่ มาเดี๋ยวนี้ได้เดี๋ยวนี้ครับ เอาละครับ ได้มาทางหน้าหนึ่งของเดลินิวส์ครับ ว่าจะได้ขึ้นหน้าหนึ่งเทอเลอร์ ขึ้นหน้าหนึ่งเทอเลอร์ครับ พระราชทานน้ำหลวงอาบศพ รับเจ็ดผู้วายชนม์ครับ ไว้ในพระบรมราชานุเคราะห์ เยียวยา 1 ล้าน 3 แสนบาท เยียวยา 1 ล้าน 3 แสนบาท หลานน้อย เด็กหญิง 12 ปีครับ เด็กหญิง 12 ปี ให้ว่าเสียชีวิตแล้วครับ เพิ่มอีกหนึ่ง รองนายกยศชนันครับ ถกปลอดภัย ถกปลอดภัยเกี่ยวกับความปลอดภัยในสถาบันการศึกษาครับ จะส่ง ครม. นี่ จะเข้า ครม. จั่งใดก็วันอังคารนี่ละ เอาติดตามตอนต่อไป นอกจากนั้นคนไทยได้เฮครับ คนไทยได้เฮจนๆ ได้เฮแน่ๆ รัฐบาลเดินหน้าลดภาระ ตรึงราคาก๊าซ 15 กิโล ก๊าซครับ ก๊าซที่ใช้อยู่ในครัวนี่ครับ ถังก๊าซที่ใช้ในครัวถัง 15 กิโลในราคา 423 บาท คนไทยได้เฮครับ รัฐเดินหน้าลดภาระค่าใช้จ่าย ตรึงก๊าซไว้ 423 บาทต่อถัง ถังที่ใช้อยู่ในครัวครับ 15 กิโล นอกจากนั้นลุ้นรับไทยเที่ยวไทยพลัสอีกต่างหาก ว่าจั่งซั่นครับ ชัยชนกลุย ทีเฮ็ดเอไอครับ พาสปอร์ต ทีเฮ็ดเอไอพาสปอร์ต ศาลปัดตกคำร้อง สรณะยื่นฟ้องคณะกรรมการเป็นข่าว บารมีโสธรทลายผับเถื่อน ปล่อยมั่วสุมเสพยาต่ำกว่า 20 ปี เกิน 39 คน ปาดโธ่ หลายคักหลายแน่ครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าว อีกหลายกรอบหลายข่าว กรอบรองกรอบย่อย มื้อคืนนี้ครับ ฟุตบอลไทยชนะพม่า 2 ประตูต่อ 0 4 นัด 12 แต้มเต็มครับ บ่เสียลูกให้ทีมใด ฟุตบอลเกี่ยวกับอาเซียนคัพ มื้อคืนนี้ครับ ไทยชนะพม่า 2 ประตูต่อ 0 เข้าเป็นที่ 1 ในสาย ไปเจอกับที่ 2 อีกสายหนึ่ง เจอกับสิงคโปร์ รอบรองชนะเลิศ ไทยเจอสิงคโปร์ครับ รอบรอง ผู้ใดชนะ ไปเยี่ยม ไปยามครับ หมายความว่าเปลี่ยนกันเป็นเจ้าภาพ ไปสิงคโปร์ ไทยไปสิงคโปร์ แล้วก็สิงคโปร์มาไทยครับ ผู้ใดชนะได้ยิงได้หลายกว่า จะเข้าชิงชนะเลิศในรอบต่อไป เพราะฉะนั้นรอบรอง รอบรองครับ ไทยเจอสิงคโปร์ พี่น้อง เป็นข่าววงการฟุตบอล วงการลูกหนัง หนุ่มน้อยกระดานดำมือสอง ฮู้จักดีปานหยัง นอกจากนั้นกรอบรองกรอบย่อยครับ เสียชีวิตจ่ายสูงสุด 1,300,000 บาท เคาะเยียวยา ญาติร่ำไห้รับศพเหยื่อ 8 ศพ พ่อครูหมวย เมียรองผู้อำนวยการทำใจบ่ได้ นิติเวชยันมือปืนฆ่าเจ้าของตายปัดวิสามัญครับ เจ้าหน้าที่บ่ได้วิสามัญเด้อ มือปืนฆ่าเจ้าของตายเอง นี่คันแปลออกมาประมาณนั้น นี่คือข่าวต่างๆ เอามาเว้าสู่กันฟังครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ นอกจากนั้น อ๋อ ดอลฟินครับ พายุดอลฟินฟาดยับภาคเหนืออีสาน แม่ฮ่องสอน พะเยา น้ำป่าไหลท่วมอ่วม จังหวัดเลย ช้างยกทัพบุก โอ้โหครับ จังหวัดเลยพี่น้อง ช้างยกทัพบุกว่าซั่นว่า นี่น้ำป่า น้ำป่าไหลท่วมอ่วม จังหวัดเลย ช้างยกทัพบุก อ้าว เป็นข่าวครับ ว่าจั่งซั่น จากหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ เอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่ 2 กับกาโน่ ยาสีฟันหมอจุฬาครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กดราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ราคายาเริ่มดีขึ้นแล้ว สูตรใหม่ล่าสุด นาโนบลู เพื่อชาวสวนยางบ้านเรา นาโนบลู เป็นพี่ชายแท้ๆของนาโนพลัส นาโนบลู เหมาะสำหรับยางอายุ 12-30 ปี นาโนบลู ดี ทำให้หน้ายางดี หน้ายางไม่ตายนึ่ง นาโนบลู เยอะ ได้น้ำยางเยอะ น้ำยางน้ำหนักดี นาโนบลู มาก สูตรเข้มข้น ทาต้นยางได้มาก เคยใช้นาโนพลัสมาแล้ว ต้องลองนาโนบลู นาโนบลู หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสิทธิชัยการเกษตร อำเภอบ้านแพง จังหวัดนครพนม ร้านพารุ่งเรืองการเกษตร อำเภอบ้านม่วง จังหวัดสกลนคร สาขาอำเภอเซกา สาขาอำเภอบ้านดุง และร้านค้าเคมีเกษตรชั้นนำใกล้บ้านท่าน นาโนบลู ใช้แล้วดี ใช้แล้วรวย ตัวตึงของแท้ โอโม หอมแดดโอโม โอโมซันชาย ชาย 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 ซักเมื่อไรก็หอมแดด แดด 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 ซักสะอาดพร้อมสู้กลิ่นอับ ซักกลางคืนก็เข้านอนตาหลับ ซักสู้กลิ่นอับ หอมแดดแบบซันชาย หอมแดดโอโม โอโมซันชาย หอมแดดโอโม โอโมซันชาย ซักสู้กลิ่นอับ หอมแดดแบบซันชาย ชาย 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 ใหม่ โอโมซันชาย หอมแดด สู้กลิ่นอับแม้ซักกลางคืน จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 นอ จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 นอ เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลานไข้ไห้แอ่ว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อท่านพระครูเป็นหวัดเป็นไอ อากาศเปลี่ยนแปลงครับ ไปใช้บริการคลินิกใกล้บ้าน นายแพทย์ระดับปริญญา ตรวจรักษาโรคทั่วไป นายแพทย์จามิกรใจดี ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ครับ จองคิวได้ ปรึกษาได้ สอบถามได้เบอร์นี้ครับ เช้าแลงเบอร์เดียวกัน 083 676 9581 083 676 9581 ซักเสื้อซักผ้าแม่นฝนจะตก ซักยามมื้อคืนยามมื้อเว็น ฝนตกซักได้ หอมแดดครับ สู้กลิ่นอับ สู้กลิ่นอับ หอมแดด นั่นคือผงซักฟอกโอโม่ซันไซน์ครับ ผงซักฟอกโอโม่ซันไซน์ มีจำหน่ายขายกันนำศูนย์การค้า ร้านค้า ร้านขายทั่วไป โอโม่ซันไซน์มื้อนี้สะอาดสดใส หอมลดอับ ตัวจริงเสียงจริงเรื่องซักผ้าต้องยกให้โอโม่ซันไซน์ สู้กับกลิ่นอับ ย้อนยามฝน หน้าฝน ซักยามมื้อคืนก็ได้ ซักยามมื้อเว็นก็ได้ ในขณะมืดครึ้มฝนตก สู้กลิ่นอับต้องยกให้โอโม่ซันไซน์ พ่อบ้านแม่บ้านฝากไว้ครับ หามาใช้กัน จะได้สบายใจ หอมแดด นี่หอมแดดครับ โอโม่ซันไซน์ หอมแดดเอาอยู่ คุ้มค่า คุ้มค่าครับ อย่าลืมโอโม่ซันไซน์ สะอาดสดใส หอมลดอับ สู้กับกลิ่นอับ สู้กับฟ้ากับฝนได้ โอโม่ซันไซน์ ฝากไว้ตั้งแต่บัดนี้เป็นต้นไปครับ แต่ว่าถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ 081 601 6232 น้ำขัง น้ำออกซอย หรือว่าฝนตกถนนยากไปมาลำบาก เว้าสู่กันฟังพี่น้อง ถนนทางหนองป่าปากเป็นไงครับ หนองป่าปาก จากสามแยกหนองป่าปากไปทางบ้านจำปาทองเป็นจั่งใด จากสามแยกหนองป่าปาก ทางผ่านบ้านดอนกอเนินสวรรค์ หม่องเคยจุดน้ำท่วม ท่วมหรือบ่ครับ หรือว่ายังบ่ท่วม ท่วมสูงส่ำใด รายงานกันเข้ามาจักหน่อย สอสลงตำบักหุ่งแซ่บ รายงานกันเข้ามาจักหน่อยครับ ว่าน้ำท่วมสูงส่ำใด ยาวส่ำใด จักเมตร รถสัญจรไปมาลำบากบ่ ถ้าท่วม หรือว่าบ่ท่วมก็รายงานกันเข้ามาครับ พี่น้องเพิ่นจะได้ฮู้จัก ในการเดินทางจากสามแยกไปรษณีย์ศรีเชียงใหม่ไปทางอำเภอโพธิ์ตาก จะได้ผ่านจุดนี้ จะได้หลีกไปทางวัดนิคมธารามบ่ หรือว่าจั่งใด รายงานกันเข้ามาครับ พี่น้องจะได้ฮู้จักนำกัน 081 601 6232 แจ้งให้ทราบ เว้าสู่กันฟัง หรือว่าผู้ใหญ่เสือ ทางบ้านจำปาทองก็รายงานกันเข้ามาได้ครับ แต่ว่าอยากติดตั้งแอร์บ้านบ่ต้องคิดยากจักหน่อยครับ อยากติดตั้งแอร์บ้านมื้อนี้ได้ราคาถูกได้ของแถม โทรไปหาเจ๊เต่าร้านเต่าทอง 24 ทางเข้าเมืองทบครับ ศูนย์ใหญ่ของแอร์บ้านทุกชนิดทุกยี่ห้ออยู่หั่น ตึกสีเหลืองห่างจากแยกไฟแดงน้ำมง 300 เมตร ด้านซ้ายมือด้านขวามือครับ สีเหลืองซ้ายขวา 097 363 9399 097 363 9399 อีกเบอร์หนึ่ง 088 373 6899 ได้ยินแล้วก็บอกต่อๆกันไป อยากได้เนื้อจากอู๊ดเนื้อสดทางโค้งบ้านพันเผ่า โทรศัพท์ไปถามได้ครับ เนื้อก้อย เนื้อลาบ เนื้อปิ้ง เนื้อย่าง อยู่หั่นเบิดพี่น้องเอ้ย มักแบบใดไปว่ากัน อยู่อู๊ดเนื้อสดทางโค้งบ้านพันเผ่า กิโลละ 220 095 329 5764 ครับ 095 329 5764 แต่ว่าพี่น้องทางเวียงจันทน์ก็ถามกันเข้ามาครับ อยากได้นาโนบลู อยากได้นาโนพลัส บิ๊กซัน มีขายบ่ มีคือกัน ทางเวียงจันทน์ก็ได้ หาซื้อง่ายก็ลองถามไปนำร้านจำหน่ายขายเครื่องเกษตรชั้นนำทั่วไป แต่ว่าอยากได้แท้ๆ มาทางศรีเชียงใหม่ครับ ร้านดาวแดงการเกษตรเป็นตัวแทนจำหน่ายนาโนบลู กำลังแถมเสื้อนาโนพลัส บิ๊กซัน สามอ้ายน้อง สูตรเข้มข้น สูตรสามพลังครับ ทาหน้ายาง น้ำยางไหลออกมาหลายกว่าเก่า เพิ่มน้ำยาง หน้ายางนิ่ม กรีดง่าย ถืกใจคนสวนยาง โพสต์ตากอยู่ร้านเกษตรบ้านไร่ท่าบ่อ ถ้วนการเกษตรท่าบ่อสังคม ร้านสังคมการเกษตรบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ น้ำโสม ร้านสิริวัฒนา ร้านพี่เอดอำเภอน้ำโสม แต่ว่าพี่น้องเกษตรกรอยากเลี้ยงอ้น สัตว์เศรษฐกิจตัวใหม่ อยากเลี้ยงอ้นครับ อยากเป็นเจ้าของฟาร์มอ้น สัตว์เศรษฐกิจตัวใหม่ เริ่มตั้งแต่พื้นที่แคบๆ เคิ่งงานก็ยังได้ ใต้ตารางบ้านก็ยังเลี้ยงได้ สำหรับคนบ้านสองชั้น เลี้ยงได้ครับ สัตว์เศรษฐกิจ ลองทดสอบเลี้ยงเบิ่ง พ่อพันธุ์แม่พันธุ์สั่งได้ สอบถามได้ ไปทางสุวรรณี 1991 สเตชัน หรือว่าจะโทรมาทาง 0816016232 หาลูกคือหลานก็ได้คือกัน แต่ว่าสำหรับบริษัทยักษ์ใหญ่ครับ โรงแรม ธุรกิจขนาดใหญ่ขนาดน้อย อยากได้ป้าย อยากได้ป้าย อย่าลืมสั่งได้ทั่วประเทศไทยครับ โรงแรมน้อยใหญ่ โรงแรม หรือว่าหอพักเฮือนพัก ป้ายบริษัทยักษ์ใหญ่หยังกะอย่า เฮ็ดได้เบิดพี่น้อง ร้านป้ายไฟวินเทจ รับเฮ็ดป้ายทั่วราชอาณาจักรไทย ทั่วโลก ทั่วโลกใบนี้พร้อม ร้านป้ายไฟวินเทจ โทรถามสอบถาม 0988522188 สอบถามรายละเอียดได้ ร้านป้ายไฟวินเทจ 0988522188 ได้ยินแล้วก็บอกต่อๆ กันไปครับ นี่คือหม่องเฮ็ดป้าย ที่นี่ทำป้าย ที่นี่ทำป้ายนั่นแหละครับ เว้าสู่พี่น้องฟัง ถ้ามีข่าวด่วนแจ้งมาได้ 0816016232 เอาละครับ ได้เวลาพาพี่น้องไปเอาบุญนำกัน ไปเอาบุญนำกัน มื้อนี้ถือว่าเป็นสัปดาห์แรก วันอาทิตย์แรกช่วงเทศกาลเข้าพรรษางานคารวะ มื้อนี้ 9 สิงหา วันหยุดวันอาทิตย์เริ่มแล้วครับ เริ่มตุ้มโฮมกันแล้ว นี่กองทัพสายบุญครับ กองทัพสายบุญเริ่มตุ้มโฮม ไปคารวะวัดที่ 1 มื้อนี้ ท่านพระอาจารย์พวงแจ้งสายด่วนกันเข้ามาครับ มื้อนี้เริ่มตุ้มโฮมอยู่วัดที่ 1 ไปคารวะวัดถ้ำพระบ้านกลางใหญ่ครับ วัดถ้ำพระบ้านกลางใหญ่ ตำบลกลางใหญ่ อำเภอบ้านผือ วัดที่ 2 ไปวัดภูหินดัง ไปคารวะวัดภูหินดัง วัดที่ 2 มื้อนี้ครับ แล้วก็วัดที่ 3 หม่องกินข้าวเที่ยง วัดขัตติยานุสรณ์ กินข้าวเที่ยงเรียบร้อย อิ่มหนำสำราญเรียบร้อย ไปวัดที่ 4 มื้อนี้ วัดโพธิ์ไทรทอง ไปวัดสุดท้าย วัดป่าโนนทองครับ กินข้าวอยู่วัดขัตติยานุสรณ์ พี่น้องอยากตั้งโรงทาน ไปตั้งโรงทานถ่า เพิ่นจะไปกินข้าวเที่ยงอยู่หั่น วัดขัตติยานุสรณ์ นี่คือสายธรรมยศครับ สายธรรมยศ พ่อแม่ครูบาอาจารย์ งานคารวะช่วงเข้าพรรษา แจ้งให้ทราบ วันอาทิตย์หน้า 16 สิงหา เริ่มต้นอยู่วัดท่าวารีศรีสาครครับ ปิดท้ายห้าวัดคือกัน ปิดท้ายวัดป่านาคำน้อย 16 สิงหา กินข้าวเที่ยงอยู่วัดท่าโสมครับ ท่านพระอาจารย์พวงวัดถ้ำฮ้าน แจ้งสายด่วนกันเข้ามาครับ เว้าสู่พี่น้องฟัง จะได้ฮู้จักนำกัน จะได้วางแผน อาทิตย์นี้บ่ได้ไป ไปอาทิตย์หน้าก็ว่าไป หรือว่าจะไปทุกสัปดาห์ทุกอาทิตย์ก็แล้วแต่ บุญกุศลกองใหญ่ ช่วงเทศกาลเข้าพรรษาปีนี้ครับ และก็ช่วงเข้าพรรษาปีนี้อย่าลืมครับ วันที่ 3 กันยา ครบรอบอยู่แล้วพี่น้อง วันที่ 3 กันยาครบรอบชาตกาลหลวงปู่บุญหนัก ขันติโกครับ ปีนี้ชาตกาลของเพิ่น 117 ปีครับ ถ้าหลวงปู่หนักอยู่มาฮอดปีนี้ ฮอดวันที่ 3 กันยานี่ ถ้าเพิ่นอยู่ฮอดวันที่ 3 กันยา อายุเพิ่นจะได้ 117 ปี เพราะฉะนั้นเฮ็ดบุญอายุของหลวงปู่หนัก ถ้าอยู่ครบ เดี๋ยวฮอดวันที่ 3 กันยาสิฮอดนี่คือ 117 ปีครับ 117 ปีพี่น้อง 117 ปี เพราะฉะนั้นมาร่วมทำบุญนำกัน ตักบาตรนำกัน ตั้งโรงทานนำกันครับ บอกต่อๆ กันไป จะได้วางแผน 3 กันยาพ้อกันคือเก่า ครบรอบคือเก่า 117 ปีหลวงปู่หนัก บ่แม่นธรรมดาเด้ครับ ไทเฮาเจ้าข่อยอยู่ได้ฮอด 117 ปี บ่ธรรมดา เพราะฉะนั้นมาบุญนำกัน 3 กันยาเด้อปีนี้ ปีกายพี่น้องมาหลายคัก หลาย ปีนี้ก็คาดว่าจะหลายครับ ภาวนาอย่าให้น้ำท่วมก็แล้วกัน ภาวนาอย่าให้ฝนตกคือจั่งทุกปีครับ ฝนตกก็พอสู้ได้ ลุยน้ำตักบาตร พระสงฆ์ 15 รูปครับ พระสงฆ์จำนวน 15 รูป พี่น้องเตรียมตักบาตร 3 กันยาพ้อกัน อนุโมทนาสาธุบุญล่วงหน้าก็แล้วกันครับ อยากตั้งโรงทานแจ้งรายชื่อได้ ตั้งแต่บัดนี้เป็นต้นไป กับท่าน ผอ. สนอง เข็มพรหมมา ท่าน ผอ. สมศักดิ์ เพ็งสิงห์ หรือว่าจะแจ้งมาหาลูกคือหลานก็ได้คือกัน 3 กันยาพ้อกัน ครบรอบ 117 ปีชาตกาลของหลวงปู่บุญหนัก ขันติโกครับ 117 พี่น้อง 117 แจ้งให้ทราบเว้าสู่กันฟัง เอาละครับ ถ้าพี่น้องมีข่าวด่วน เมื่อวานวันหยุด สายข่าวก็จับเหล็ก พักผ่อนหย่อนใจอยู่เฮือนอยู่บ้าน ฝนตกเบิดมื้อ ยังบ่มีหยังครับ แต่ว่าทางท่านผู้ว่าเพิ่นก็ย้ำให้ติดตามสถานการณ์น้ำโขงครับ ท่านผู้ว่าย้ำติดตามสถานการณ์น้ำโขง บ้านเฮาเพราะว่าติดริมฝั่งโขงหนองคายครับ ติดตาม อย่ากระพริบตาก็แล้วกัน เฝ้าระมัดระวังระดับน้ำในแม่น้ำโขงเพิ่มสูงขึ้น โดยมีแนวโน้มเพิ่มขึ้นตั้งแต่ แนวโน้มเพิ่มขึ้น 1 เมตรถึงเมตร 50 เซนครับ 1 เมตรถึงเมตร 50 เซน วันที่ 8 ถึง 12 สิงหา น้ำโขงจะเพิ่มสูงขึ้น 1 เมตรถึง 1 เมตร 50 เมตรถึงเมตร 50 วันที่ 8 เริ่มที่ 8 ฮอด 12 สิงหา ทางท่านผู้ว่าให้เฝ้าระมัดระวัง อำเภอ หมู่บ้าน ติดริมฝั่งโขงครับ ตั้งแต่สังคมไปจนฮอดรัตนวาปี ท่านผู้ว่าแจ้งเตือนครับ นี่คือด้วยความปรารถนาดีกับรายการเอิ้นลุกปลุกเตือนลูกคือหลาน เอามาบอกพี่น้องต่อ ท่านรองสังก็บอกแถวเทศบาลตำบลศรีเชียงใหม่เตรียมพร้อม ถ้าเพิ่มขึ้นอีกเดี๋ยวเพิ่นจะแจ้งให้ทราบ หอกระจายข่าวของเทศบาลเตรียมพร้อมครับ บ่ว่าทรายนี่เตรียมพร้อม ถุงกอกทรายก็เตรียมพร้อมแล้ว เตรียมพร้อม ถ้าเพิ่มขึ้นมาอีกเป็นเมตรยามใดก็ว่ากันยามนั้นแหละครับ เตรียมพร้อมทุกสถานการณ์ 24 ชั่วโมง แม่นบ่ท่านรองสัง เอาละครับ ขออนุญาตเดินทางต่อไปทางอุทาหรณ์สอนใจ กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก นี่ก็มื้อวานนี่ครับ โอ้ย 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 มาคือมาเป็นจังซี่อีกเนาะบาดนี้ มาหลายรูปแบบซะเนาะ ทางกรุงเทพฯ มื้อวานมื้อก่อนครับ ปัญหาล้มหายตายจาก นี่ทางหาดใหญ่ครับ โรงเรียนหาดใหญ่วิทยาลัย หาดใหญ่วิทยาลัยประกาศด่วน จัดการเรียนการสอนทางออนไลน์ครับ ก็คือวันที่ 10 ฮอด 11 จันทร์อังคารครับ ช่วงนี้อยู่ในช่วงวันหยุด 8 กับ 9 นี่ 8 9 เสาร์อาทิตย์หยุดอยู่เฮือนอยู่บ้าน นักเรียนอยู่บ้าน บ่ได้มาโรงเรียนครับ แต่ว่าวันจันทร์กับวันอังคารครับ 10 ถึง 11 สิงหา 10 ถึง 11 สิงหา 10 ถึง 11 สิงหา จันทร์กับอังคาร ทางโรงเรียนหาดใหญ่วิทยาลัย ทางผู้อำนวยการ ผู้บริหารสถานศึกษาพร้อมคณะครูบาอาจารย์เพิ่น จะมีการเรียนการสอนทางออนไลน์ครับ บ่ให้มาโรงเรียนพี่น้อง เป็นหยังคือบ่ให้มาโรงเรียน บ่ให้นักเรียนไปโรงเรียน บัดนี้จันทร์กับอังคาร หลังอดีตลูกจ้าง หลังอดีตลูกจ้าง ครูบาอาจารย์ อดีตลูกจ้างเป็นครูทางแอฟริกาใต้ เป็นหยังครับ ครูครับ ครูยิง ครูจะเอาปืนมายิงคณะครูและกับผู้บริหารของโรงเรียนครับ ปาดโธ่ เป็นอดีตลูกจ้าง เป็นครูบาอาจารย์อดีตลูกจ้างชาวแอฟริกาใต้ แล้วน้อยใจอันใดบาดนี้ ครูบอกว่าจะเอาปืนมายิงคณะครูและผู้บริหารโรงเรียนหาดใหญ่วิทยาลัยครับ ทาง ผอ. ทราบข่าว บ่ให้มาโรงเรียน สอนทางออนไลน์ครับ 10 11 จันทร์อังคาร นี่คือข่าว ว่าจังซั่น ว่าจังซั่นครับ เอาติดตามเรื่องนี้ต่อไป ปาดโธ่ สังคมเลียนแบบจังหยังเป็นหยังล่ะพี่น้องบาดนี้ โอ้ โอ้ ประเทศไทยครับ ประเทศไทยวันนี้ เอามาเว้าสู่กันฟัง เพราะฉะนั้นให้ระมัดระวังทางบ้านเฮาก็ได้ อย่าประมาท ย้านเจอสังคมเลียนแบบ ย้านลอกเลียนแบบปานในหนังครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับยาสีฟันหมอจุฬากาแฟ ดร.เจครับ เกี่ยวกับแก๊งคอลเซ็นเตอร์ เกี่ยวกับขบวนการแก๊งคอลเซ็นเตอร์ครับ พี่น้อง มีมาตลอด ลูกเคยหล้าก็ถืกคือกัน บ่ว่าบ่ถืก ผู้ใดก็ถืก ได้รับโทรศัพท์ผู้ใหญ่บ้านกำนันถืก ถืกครับ แม้รัฐมนตรีก็ยังถืก แก๊งคอลเซ็นเตอร์ตั๋วนี่ครับ บาดนี้ลามไปฮอดในวัด ลามไปฮอดพระ คิดเบิ่งเอาโลด ลามเข้าในวัดครับ เจ้าอาวาสวัด ให้ว่าเสียเงินเสียทองเสียฮู้ครับ เสียฮู้กับขบวนการแก๊งคอลเซ็นเตอร์ หลอกเจ้าอาวาสวัดโอนเงินบ่น้อยบ่หลายประมาณ 207 เทื่อ ว่าเจ้าอาวาสมีเงินฝากเยอะ เพราะว่าได้รับสายจากเจ้าที่ตำรวจบอกว่าเจ้าอาวาส หลวงพ่อมีเงินฝากธนาคารเยอะ บอกว่าเป็นขบวนการค้ายา อาศัยหลวงพ่อในการฟอกเงินนี่ จั่งซั้นจั่งซี้ เดี๋ยวหลวงพ่อจะจับสึก ถูกจับสึกจั่งซั้นจั่งซี้ โอ้ย สารพัดขู่เบิดพี่น้องเอ้ย หาเรื่องหาราวคัก เจ้าอาวาสก็เลยย้านบาดเนี่ย เจ้าอาวาสย้าน ย้านแก๊งคอลเซ็นเตอร์ครับ ตั๋วว่าเป็นตำรวจ ผมสืบทราบว่าหลวงพ่อมีเงินฝากจั่งซั้นจั่งซี้ แสดงว่าฟอกเงินนี่ร่วมขบวนการยาเสพติด โอ้ย หลวงพ่อขาสั่นครับ ย้านถูกจับสึก ทั้งที่เป็นเจ้าอาวาส เสียฮู้ โอนเงินให้แก๊งคอลเซ็นเตอร์ 207 เทื่อ ตั้งแต่ต้นปี 68 บ่เว้าสู่ผู้ใดฟังครับ พวกนี้จะบอกว่าห้ามพูดให้คนฟังนะ ห้ามพูดให้คนอื่นฟัง จะอายเขาจั่งซั้นจั่งซี้ เดี๋ยวหลวงพ่ออายนะ อายญาติโยมนะ อย่าไปพูดนะ เพิ่นว่า อย่าไปเว้าให้แม่ออกคำฟังเด้ อย่าไปเว้าให้ผู้ใหญ่บ้านฟังเด้ อายเพิ่น เดี๋ยวจะว่าเจ้าอาวาสจั่งซั้นจั่งซี้ โอ้ย เราบ่กล้าเว้าแล้วเนาะ ขู่เจ้าอาวาสพร้อมอะ ตั้งแต่ต้นปี 68 สูญเงินเกือบบ่น้อยบ่หลายครับ 9 ล้านบาท 9 ล้านครับ เจ้าอาวาสต้องจ่ายเงินให้ขบวนการนี้ครับ โอนทั้งเบิด 207 เทื่อ แต่ว่า เอ๊ะ มันคือบ่เป็นจั่งซี้ มันคือเงียบๆ คือบ่โอนไปเทื่อ คือบ่เห็นเป็นหยัง ตำรวจคือบ่เห็นมาถามมาฮอดวัด คือบ่เห็นมีปัญหานะ มีโทรศัพท์สายนี่โทรมาอยู่พร้อมปานนั้น อาตมาก็โอนเงินให้อยู่พร้อม เดี๋ยวนี้เป็นเทื่อที่ 207 เจ้าอาวาสเกิดเอะใจครับ เจ้าอาวาสเกิดเอะใจ ก็เลยไปแจ้งโรงพัก แจ้งตำรวจ แม่นอีหลีบ่ อาตมามีคดีเกี่ยวกับฟอกเงินอีหลีบ่ เช็คเบิ่ง เอ้า บ่มีนะ ผู้ใดว่าให้หลวงพ่อ ผู้ใดว่าให้หลวงพ่อ ผู้ใดเว้าให้ท่านพระครู ห่วย จักแล้ว โทรศัพท์มาขู่แต่หลวงพ่อนะ ว่าซั่นว่า หลวงพ่อฟอกเงินจั่งซั้นซี้ หลวงพ่ออดบ่ได้ หลวงพ่อก็เลยมาถามตำรวจอยู่โรงพักนี่ละ ปรากฏว่าบ่แม่นครับ ลาวแจ้งโรงพักให้ซ่อยตรวจสอบแหน่ ว่าแต่หลวงพ่อฟอกเงินจั่งซั้นจั่งซี้ หลวงพ่อสิเอาเงินมาไสมาฟอก หลังจากนั้น ทางตำรวจว่า โอ้ย หลวงพ่อถูกแก๊งคอลเซ็นเตอร์หลอกแล้ว ตั๋วแล้ว โอ้ย หลวงพ่อก็บ่ฮู้จักแล้วเนาะ ซั่น โอนเงินตั้งว่าเกือบ 9 ล้านบาท เห็นบ่ครับ นี่เหตุการณ์นี้เกิดทางแม่จัน จังหวัดเชียงรายเด้นี่ หลวงพ่ออยู่วัดก็ยังถูกต้มถูกตั๋ว คือเบิ่งเอาโลด โธ่ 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 บ่แม่นน้อยครับ บ่แม่น 9 บาทเด้ครับ บ่แม่น 9 หมื่น 9 แสนครับ 9 ล้านครับ สร้างศาลาวัดได้หลังใหญ่พร้อม สร้างโบสถ์จนแล้ว คันแม่นเงิน 9 ล้านนี่มาสร้างโบสถ์ โอ้โห โพดเหลือครับ เอา เพราะฉะนั้นแท้เจ้าข้อยอย่าไปหลงเชื่อเด้อ โทรศัพท์แปลกๆ อย่าไปเชื่อ อย่าไปขาสั่น บ่ต้องเว้านำครับ แม่นบ่ ทางท่านผู้กองเถียน หรือว่าจั่งใด ทั้งหนองบึงน้อยพร้อมอีกต่างหาก อย่าไปเชื่อโดยเด็ดขาด ขบวนการแก๊งคอลเซ็นเตอร์ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ทางผู้บัญชาการตำรวจนครบาลสั่งดำเนินคดี สั่งดำเนินคดีกลุ่มนักเรียนโรงเรียนดังแถวสามเสนกรุงเทพฯ รุมตีหมู่ครับ ทำร้ายหมู่ ใช้ปืนขู่ ทางผู้บัญชาการตำรวจนครบาลกรุงเทพฯ เอิ้นผู้ปกครองมาสอบ นี่แหละครับ เป็นจั่งซั้น นักเรียนก็ได้ โอ้ย ลูกหลานบ้านเฮาเจ้าข้อย ลิโตนพ่อลิโตนแม่นี่เด้อ บักหล่าเอ้ย เฮ็ดหยังลงไปก็ได้ ลูกสาวหล่า ลูกสาวกก ลูกเทวดา หลานเทวดา บักคำผาน นางคำผานหยังก็อย่า ลิโตนพ่อลิโตนแม่แหน่ อย่าไปเฮ็ดคือจั่งเป็นข่าว อย่าไปเฮ็ดคือจั่งแบบนี้ พ่อแม่อุกใจครับ กินข้าวบ่แซ่บ นอนบ่หลับ โดยเฉพาะพ่อตู้แม่ตู้ได้ยินหลานเป็นแบบนี้นี่ว่า ห้วย ตรอมใจพุ้นเด้ กินข้าวบ่แซ่บ นอนบ่หลับพุ้นเด้ครับ บ่ธรรมดา เอา อย่ามองข้ามความปลอดภัย ดูแลซึ่งกันและกันครับ ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที พี่น้องเข้าใจคำว่ารถโม่ปูนบ่ครับ รถโม่ปูนใหญ่เด้ ปานช้าง บ่ธรรมดา คำว่ารถโม่ปูนนี่เนาะ รถโม่ปูนคันใหญ่ครับ ปูนเต็มรถ ขี่ไปเพื่อจะเอาปูนไปเทครับ รถผสมโม่ปูน ปรากฏว่าอ้ายกับน้อง อ้าย 17 ปี อ้าย 17 ปีครับ น้องชาย 9 ปี น้องชายซ้อน กอดแอวอ้าย อ้ายพาไป ขี่มอไซค์จวดจวด ปรากฏว่าครับ รถโม้ปูนเปิดไฟเลี้ยว จะเลี้ยวเข้าซอยเข้าแยก เปิดไฟวืบวาบ วืบวาบ วืบวาบ บาดนี้ฝ่ายอ้าย 17 ปีก็ฟ้าวขี่มอไซค์ครับ รถโม้ปูนเปิดไฟเลี้ยวแล้ว ฮู้จักว่ารถโม้ปูนจะเปิดไฟเลี้ยว แต่ว่าอ้ายบ่ลืมเบิ่งบาดนี้ ลืมเบิ่งรถโม้ปูนจะเลี้ยว แล่นมาสวนบาดเดียวครับ รถโม้ปูนเลี้ยวเข้ามอไซค์เลี้ยว แล่นทางตรง มอไซค์แล่นทางตรง รถโม้ปูนเลี้ยว จากเลนนั้นเข้าเลนนี้เพื่อจะเข้าถนนอีกเส้นหนึ่ง ว้าย อ้าย 17 ปีขี่มอไซค์ลอดใต้ท้องรถโม้ปูนครับ เข้าท้องรถโม้ปูน ล้อรถโม้ปูนหนักๆ ก็เลยเหยียบเอ็น มอไซค์กะหมุน อ้ายตายคาที่ครับ 17 ปีตายคาที่ น้องอาการหนักต้องหามส่งโรงพยาบาล 9 ปีครับ เห็นบ่ เพราะฉะนั้นรถจะเลี้ยวเข้าซอย ออกซอยหยังกะอย่า เบิ่งซ้ายเบิ่งขวาซะก่อน อย่ามองข้ามความปลอดภัยครับ อย่าชะล่าใจ อย่าประมาท เตือนลูกหลานพร้อมเตือนพี่น้องนำ ขี่รถขี่ราอย่าฟ้าวเบิ่งโทรศัพท์ ถ้ารถบ่จอดอย่าฟ้าวเบิ่งครับ อันตรายคัก อย่าฟ้าวคุย อย่าฟ้าวเบิ่ง ในการเบิ่งโทรศัพท์ไปพร้อมขี่รถไปนำนี่อันตรายแท้ๆ แล้วก็ทางรถโม้ปูนจั่งซี้ ก่อนจะเลี้ยวก็เบิ่งแหน่ มีรถสวนมาบ่ ก่อนจะเลี้ยวซ้ายเลี้ยวขวานี่ครับ มีรถสวนมาบ่ทางหลัง เบิ่งกระจกหลังนี่ครับ เตือนลูกหลานพร้อมเตือนพี่น้องนำ อย่าประมาทเด็ดขาด บ่คุ้มค่าครับ บ่คุ้มค่า รถโม้ปูนปานช้างเนาะ มอไซค์แล่นเข้าก็ ผมบ่ฮู้จักว่าผมเหยียบคนตายนี่ ว่าซั่นว่า ร้อยเวรถามครับ ผมบ่ฮู้จักนะครับ จักมันตำแต่ยามใด เพิ่นว่า นี่คือบ่เบิ่งกระจกหลังครับ กระจกหลังมีไว้ประโยชน์อีหยัง กระจกหลัง โอ้ย จักสิว่าจั่งใด ต้องถามครับ ต้องถามคนชำนาญการด้านขับรถ ผู้ใหญ่วิชัยจั่งซี้ สิเลี้ยวซ้ายเลี้ยวขวา เบิ่งบ่กระจกหลัง ผู้ใหญ่ใส เบิ่งบ่กระจกหลังครับ หรือว่าเบิ่งตั้งแต่กระจกหน้า ยามสิเลี้ยวซ้ายเลี้ยวขวา เข้าซอยเข้าถนน เข้านำสามแยกสี่แยก โปรดพิจารณาครับ อย่ามองข้ามความปลอดภัยโดยเด็ดขาด มอไซค์คือกัน อย่าจวดอย่าจาดครับ เห็นรถใหญ่ก็ชะลอแหน่ ยามสามแยกสี่แยกก็ได้ อันนี้บ่มีชะลอครับ มอไซค์จวดจวดมาอย่างเดียว รถใหญ่จะเลี้ยวก็บ่สนครับ บ่สน จั่งซี้ก็เยอะแยะมากมาย ขับรถย้อนสอนก็หลายคักบาดนี้ จักหยังไม่หยัง ขับรถแข่ง เด็กแว้น เด็กบ่แว้น สารพัดนึกว่าสด ตำรวจนำจับก็ยังบ่เบิดอีกต่างหาก พ่อกับแม่อุกใจครับ เอา เป็นข่าวเหตุการณ์นี้เกิดทางบ้านเอื้อมมืออื่น คนเสียกำลังใจคือพ่อกับแม่ แม่ตู้ เทิงไห้เทิงฮ้อง ญาติพี่น้องไห้นำระงมซมแซว เพราะว่าอ้ายก็ตาย น้องก็หัวเหวอะ สาหัสอีกต่างหาก จักสิตายสิยังครับ เหตุการณ์นี้เกิดอยู่ไส ทางบางน้ำเปรี้ยว ฉะเชิงเทรา เที่ยงเคิ่งมื้อวานนี้ครับ เป็นข่าว ห้ามบ่เป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ยาบ้าอาละวาดทุกหม่อง เสพยาบ้าไปเป็นบ้าครับ สมชื่อว่ายาบ้าอีหลี ตั้งแต่ก่อนเพิ่นเอิ้นว่ายาม้า บาดนี้รัฐมนตรีมาเปลี่ยนเป็นยาบ้า เพราะว่ากินแล้วเป็นบ้าเป็นบอไปครับ ฮู้จักว่าเป็นบ้าเป็นบอก็ยังไปเสพนะนี่ จักไปกินครับ ไปกินเฮ็ดหยัง ฮู้จักว่าเป็นบ้า เสพเข้าไปเป็นบ้าโลด เห็นแม่กลายเป็นเป็ดเป็นไก่ เห็นเมียกลายเป็นหมูเป็นหมาไป โอ้ โอ้ โพดเหลือ อันนี้น้องเขยครับ น้องเขย น้องเขยบ่ทนอ้ายเมียพี่น้อง ฝ่ายน้องเขยบ่ทนอ้ายเมียครับ อ้ายเมียเป็นหยัง อ้ายเมียเสพยาบ้า อ้ายเมียเสพยาบ้าก็เลยเป็นบ้าตามยาบ้า สมชื่อ อาละวาดบาดเนี่ย มาด่าน้องเขย มาด่าพ่อด่าแม่ ด่าฮอดเอื้อยเจ้าของ เสพยาบ้าเข้าไป อาละวาด ตีพ่อตีแม่ ตีแม่ตู้ ตีไปเบิด โธ่ ฝ่ายน้องเขยลาวก็บ่อดบ่ได้ล่ะเนาะ ตีฮอดแม่เฒ่าลาวอะ ตีฮอดเมียลาวครับ เพราะว่าเป็นอ้ายเมียเด้ อ้ายเมียมาตีเมีย สิมาตีฮอดเนาะ จะมาตีฮอดน้องเขย ตีพ่อตีแม่ ตบแม่ตู้ ตบแม่เฒ่าเพิ่นยังบ่พอครับ แม่เฒ่าหัวสักกระเทียมกิน ถืกลูกชายตี ย้อนเมายาบ้า ลาวอดบ่ได้ ฝ่ายน้องเขยอะ เมียก็ถืกตี ย้อนอ้ายเมียตีเมียเจ้าของ ฝ่ายแม่เฒ่าก็ยังถืกตี ย้อนลูกตีแม่เจ้าของ อดบ่ได้ครับ จับลูกซองยาวมายิงตึมบาดเดียว หัวสักกระเทียมกิน อ้ายเมียตายขอหล่อ น้องเขยยอมมอบตัวครับ ผมอดบ่ไหวครับ ผมยอมรับว่าอดบ่ไหว ตีเมียผม ตีแม่เฒ่าผมนะ ว่าซั่นว่า ย้อนยาบ้าเป็นเหตุครับ คักบ่พี่น้อง นี่คือฤทธิ์ของยาบ้า ฝ่ายอ้ายเมียก็ตายคาที่ เหตุการณ์นี้เกิดทางจังหวัดสุราษฎร์ครับ มื้อวานนี้เป็นข่าว เอา ห้ามไว้เป็นอย่างครับ อย่าทะเลาะอย่าเถียงกัน ยาบ้งยาบ้า โอ้ย ให้ว่าเป็นบ้าตามยาเนาะนี่เนาะ เป็นข่าว ระมัดระวังครับ เหตุการณ์ใด หมู่บ้านใด คุ้มใด มีลักษณะจังซี่ ซอยกันเบิ่ง ซอยดูแล แจ้งผู้ใหญ่บ้านด่วน ผู้ใหญ่บ้านต้องแจ้งเจ้าหน้าที่ตำรวจด่วน อย่าซ่า อย่าไปแก้ปัญหาเองครับ ย้านเจอลูกหลง สะดอกว่า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หลังจากเป็นข่าว หลังจากเหตุการณ์นักเรียนไปฆ่าหมู่เดียวกัน ล้มหายตายจากในโรงเรียนครับ ฆ่าฮอดครูตาย เป็นข่าวทางยุติธรรมจังหวัดนนทบุรีครับ ทางยุติธรรมจังหวัดนนทบุรีเปิดหลักเกณฑ์เยียวยาคนบาดเจ็บคนตาย เหตุการณ์ยิงในโรงเรียนที่ผ่านมาครับ นี่ หลักการ เพิ่นมีหลักการ มีระเบียบ มีกติกาครับ มีกติกา คนบาดเจ็บประมาณ 23 คน 23 คนได้รับบาดเจ็บ เรื่องของค่ารักษาพยาบาล ค่าฟื้นฟูทางด้านจิตใจ และก็ค่าตอบแทนและค่าเสียหายอื่นๆ จ่ายบ่เกิน 100,000 บาท ส่วนค่ารักษาพยาบาลจะจ่ายตามจริง ตามใบเสร็จการรักษายา ค่ายา โดยมีค่าใช้จ่ายในการรักษาพยาบาลบ่เกิน 80,000 บาท ค่าฟื้นฟูทางด้านจิตใจบ่เกิน 50,000 บาท รวมถึงค่าขาดประโยชน์ทำมาหากิน หารายได้ และก็ค่าตอบแทนความเสียหายอื่นๆ ตามหลักเกณฑ์ครับ ตามหลักเกณฑ์ ถ้าหากเกิดทุพพลภาพ สูญเสียอวัยวะ หรือว่าสูญเสียสมรรถภาพทางอวัยวะ ยังมีสิทธิ์ได้รับค่าตอบแทนตามอัตราที่กำหนดบ่เกิน 300,000 บาท นี่คือทางสำนักงานยุติธรรมจังหวัดนนทบุรีเพิ่นได้ชี้แจงแถลงไขรายละเอียดค่าเยียวยาครับ ผู้ได้รับผลกระทบจากเหตุการณ์ที่ผ่านมาว่าจังซั่น เอามาเว้าสู่พี่น้องฟังครับ ได้เท่าใดก็บ่คุ้มค่าพี่น้องเอ้ย ได้เท่าใดก็บ่คุ้มค่า เห็นบ่ ผู้เป็นพ่อ ผมจะเอาเงินให้ 300,000 ผมจะเอาเงินให้ 300,000 พวกเจ้าเอาลูกสาวข่อยคืนมาให้ได้ เดี๋ยวนี้ลูกสาวข่อยตายถืกปืนแล้ว ข่อยให้ 300,000 ผู้ใดสามารถเสกคาถาให้ลูกสาวข่อยคืนมาเป็นคนได้ เห็นบ่ครับ ความเสียใจเป็นจังซั่นเด้ เท่าใดก็บ่คุ้มค่าครับ พาพี่น้องไปต่างประเทศวันหยุดวันอาทิตย์มื้อนี้ โอกินาวาทางญี่ปุ่นอ่วมครับ พายุไต้ฝุ่นดอลฟินขึ้นฝั่ง ทางประเทศจีนระงับเรือข้ามฟาก ทางไต้หวันตั้งรับฝนถล่ม พี่น้องฟังอยู่ทางไต้หวันทางเฟซบุ๊กทางออนไลน์ครับ รายงานกันเข้ามาจังหน่อยเด้อ เสี่ยเป็ก เสี่ยเป็กทางไต้หวันรายงานกันเข้ามาจังหน่อย ไต้หวันตั้งรับฝนถล่ม ว่าจังซั่นครับ นี่คือต่างประเทศเช้ามื้อนี้ นอกจากนั้นพี่น้องอย่ามองข้ามเด้ ไปในดงอะ ไปหาเก็บเห็ด ไปหาเก็บเห็ด ไปหาของป่าอยู่ในดงครับ โดยเฉพาะหน้าแล้ง เดือนเมษาจักจั่นฮ้อง เข้าไปในป่าปั๊บ แม่นบ่หนุ่มน้อยกระดานดำไว้ซอก โอ้ หนุ่มน้อยบ่ได้ไปในป่า ต้องถามผู้ใหญ่วิชัยครับ ต้องถามท่านประธานใหญ่หนองบึงน้อย เข้าในป่าใหญ่ๆ นะครับ เดือนเมษาจักจั่นฮ้องครับ ต่างคนต่างฮ้อง ต่างคนต่างฮ้อง ฮ้องแข่งกัน จักจั่นฮ้องเสียงใดล่ะ ต้องถามเสียงขอด เสียงขอดลูกพระบาทลาวฮู้จักดี จักจั่นฮ้องแบบใดครับ แต่ละโตฮ้องแข่งกันปานดนตรีคณะใหญ่ หนุ่มน้อย 18 ปีครับ 18 ปี เข้าไปในป่า ท่ามกลางจักจั่นฮ้องประมาณ 4 ชั่วโมงครับ ฮ้องยาวยาวยาว 4 ชั่วโมง ปรากฏว่าออกจากป่ามาครับ หูหนวกพี่น้อง เจอจักจั่นฮ้อง 4 ชั่วโมงอยู่ในดง จักจั่นฮ้องแข่งกันนั่น ฮ้องหาคู่ จักจั่นฮ้องหาคู่เด้ ตัวผู้ก็ฮ้องหาตัวเมีย ตัวเมียก็ฮ้องหาตัวผู้ ต่างคู่ต่างฮ้อง ต่างคนต่างฮ้อง ลูกก็ฮ้องหาพ่อหาแม่ ดังกระหึ่มทั่วป่า ใช้เวลานั่งอยู่หั่น 4 ชั่วโมงครับ หนุ่ม 18 ปี สูญเสียการได้ยินครับ สูญเสียการได้ยินทางหู ประมาณ ห้วย เกือบชั่วโมงพุ้นแล้วครับ บ่ได้ยินเป็นชั่วโมงออกมาจากป่า ค่อยมาค่อยเคาะหูเจ้าของ เป็นหยังเนาะบาดนี้ คือบ่ได้ยินเนาะ คือบ่ได้ยินผู้ใดเว้า ก็บ่ได้ยินบาดเนี่ย หูหนวกหูตึงไปครับ ย้อนไปอยู่ในดงจักจั่น 4 ชั่วโมงครับ นี่คือเสียงจักจั่นเฮ็ดให้คนบ่ได้ยินได้อีกต่างหาก นี่คืออยู่ต่างประเทศครับ บ่แม่นทางบ้านเฮา เพราะฉะนั้นผู้ใดมักไปพิสูจน์ ผู้ใดมักเข้าป่า ให้ระมัดระวัง อย่ามองข้าม ความปลอดภัยครับ อยู่ในดงเสียงดังๆ คือจั่งฟังเพลงดังๆ เนี่ย เปิดเพลงดังๆ อยู่ในรถเจ้าของเปิดฟังผู้เดียวครับ อย่าให้ผู้อื่นฟังพร้อม หูบ่ได้ปิด อันตรายเด้อ ย้านแก้วหูแตกครับ อย่ามองข้าม อย่าว่าเสียงดังชัดเจนจั่งซั้นจั่งซี้ เว้าสู่กันฟัง เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ นี่แค่เสียงจักจั่นก็ยังสูญเสียการได้ยินไปเป็นชั่วโมงคือกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่งครับ เกี่ยวกับแพทย์ วงการแพทย์ทางต่างประเทศ วงการแพทย์ทางต่างประเทศสั่งฟัน โอ้โหครับ ศัลยแพทย์ประเทศอังกฤษ ศัลยแพทย์ประเทศอังกฤษครับ ขนาดระดับคุณหมอฝรั่งนี่ หมอฝรั่งเมืองอังกฤษครับ ศัลยแพทย์ ผ่าตัดพลาด ผ่าตัดพลาด เย็บลำไส้ผิดตำแหน่งครับ พี่น้องเคยเห็นบ่บาดเนี่ย หมอศัลยกรรมทางประเทศอังกฤษ พลาดจั่งใดบ่ฮู้จัก เย็บลำไส้ผิดตำแหน่ง เฮ็ดให้คนป่วยคนไข้ถ่ายบ่ออก ขับถ่ายบ่ได้ ไปปิดทางถ่ายครับ เฮ็ดให้คนป่วยขับถ่ายบ่ได้ นับเดือน ถ่ายบ่ออก เกือบตายครับ เกือบตาย บัดมาเอ็กซเรย์มาเบิ่งหยัง โอ้ย เจ้าเย็บลำไส้ตัวเนี้ย เย็บลำไส้ จากลำไส้ใหญ่ไปหาลำไส้น้อย เย็บปิดทาง พลาดจั่งใดบ่ฮู้จัก ขนาดศัลยแพทย์ทางประเทศ ต่างประเทศ ประเทศอังกฤษครับ พลาดเย็บลำไส้ผิดตำแหน่ง เฮ็ดให้คนป่วยถ่ายบ่ออก เกือบตาย หลังจากนั้น หลังจากสอบไปสอบมาแล้ว ห้วย เจ้าผิดนี่ เจ้าผิด ว่าซั่นว่า ถูกเพิกถอนสิทธิ์ประกอบวิชาชีพ นี่ทางแพทย์เมืองอังกฤษเมืองผู้ดีครับ เพิกถอนสิทธิ์ประกอบวิชาชีพพร้อม บ่ต้องเป็นแพทย์อีกต่อไป แล้วก็สั่งพ้นหน้าที่ทันทีครับ บ่ให้เป็นแพทย์ นี่คือทางต่างประเทศ ทางประเทศอังกฤษ ศัลยแพทย์อังกฤษ พลาดเย็บลำไส้ผิดตำแหน่ง จนคนป่วยเข้าห้องน้ำถ่ายบ่ออก เกือบตาย อยู่เป็นเดือนครับ โอ้ย ไปอยู่ได้จั่งใดเนาะ เป็นเดือนพี่น้องเอ้ย นี่คือคำว่าความผิดพลาดของศัลยแพทย์ทางต่างประเทศ บ่แม่นทางบ้านเฮา ภาวนาอย่าให้เกิดกับไทเฮาเจ้าข้อยก็แล้วกัน บอกกันไว้ เตือนไว้เบิดคนจากต่างประเทศ กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊อก มื้อวานวันเสาร์ครับ ราคาทองคำขึ้นไป 450 บาท 450 บาท ทองอยู่ในร้านขาย 68,650 บาท ทองอยู่ในคอผู้ใหญ่บ้านขายได้ประมาณ 66,294 บาท น้ำหนัก 1 บาทนี่ครับนี่ 66,000 ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ทองใหม่ๆ 1 บาทอยู่ร้าน 68,650 บาท เพราะฉะนั้นมื้อนี้วันหยุดวันอาทิตย์ ราคาทองอาจจะบ่ขึ้นบ่ลง ตลาดทองคำอาจจะพักผ่อนหย่อนใจครับ ราคาหมากปาล์มยังสบาย ราคายางพารายังส่ำเก่า เพราะว่าถืกวันหยุด พยากรณ์อากาศภาคอีสาน มื้อนี้ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แล้วก็มีฝนตกหนักถึงหนักมากบางแห่ง หนองคายบ้านเฮา บึงกาฬ อุดร สกลนคร นครพนม มุกดาหาร อำนาจเจริญ โคราช เมืองอุบล เดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ติดตามสถานการณ์น้ำโขงครับ มื้อนี้จะเพิ่มขึ้นจักเซน จะลดหรือจะเพิ่ม ต้องติดตามครับ ต้องขอบคุณทางเทศบาลตำบลศรีเชียงใหม่ ท่านรองสัง เจ้าของสวนบักพร้าว สวนใหญ่ อยากกินบักพร้าว ไปหาท่านรองสังก็แล้วกัน ขอบุญขอบคุณไปทางสุวรรณี 1991 91 เมกะเฮิรตซ์ นี่ครับ ถ่ายทอดรายการเอิ้นให้ลุก ปลุกให้ตื่น 96.5 เป็นแม่ข่าย สองสถานีออกอากาศพร้อมกัน ช่วงรายการเอิ้นให้ลุก ปลุกให้ตื่น ตั้งแต่บัดนี้เป็นต้นไป ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน วันอาทิตย์ฟังธรรมะ 8 โมงเช้าฮอด 9 โมง พ่อแม่ครูบาอาจารย์หลวงปู่เหรียญวัดลำโพครับ 8 โมงเช้าฮอด 9 โมง ฟังธรรมะทุกวันอาทิตย์ บ่ายโมง พ่อกับลูกขลาอีกรอบหนึ่งจนฮอด 6 โมงแลงครับ ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าท้ออย่าถอย ให้กำลังใจซึ่งกันและกันครับ ขับรถขับราต้องระมัดระวัง เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง ขับรถให้ถูกกฎจราจร อย่าขับรถย้อนสอนกันแล้วกัน สวัสดีครับ ฟังปัญญาพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำคิงจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาคน